އާ ވިސްނުމެއް، އާ އުދަރެހެއް، އާ އަލިމަގެއް. މީ މޯލްޑިވްސް 2.0ގެ ދުވެލި އަވަސްކޮށް، އަސްދަނޑިން ބޭރަށް ދިވެހިންގެ އީޖާދީ ފަންނިޔާތު ހޭރިޔާ ކުރަންވީ ވަގުތު. ކުރީގެ ނުކިއްސަރު އާދަތަކާ ގޮތްތައް މާޒީގެ މޯހިރަށް ދޫކޮށް، ތާޒާ އާ ފިކުރުތަކަށް މަގުކޮށާދޭންވީ ވަގުތު. މީ އިސްރާފާ ނަކަލުގެ ޒަމާން ނިމުމަކަށް ގެނެސް، ޑިޖިޓަލް އީޖާދުތަކާ އާޓިފިޝަލް އިންޓެލިޖެންސާ އަދި ޒަމާނީ ފަންނިޔާތުގެ މައްޗަށް ބިނާވެފަވާ ޑިޖިޓަލް އިޤްތިޞާދެއްގެ ކޮޅުމަތި. ގައުމީ އުފެއްދުންތެރިކަމުގެ އަސްލީ ބިންގާ ކަމުގަވާ ދިވެހި ޒުވާނުންގެ ހުނަރާ އީޖާދީ ޚިޔާލުތައް އަންނަން އޮތް ޖީލުތަކަށްޓަކާ ކުރިއަރުވާ ތަރައްގީކުރުމުގެ ޝިޢާރު ދިރުވަންވީ ވަގުތު. ޚަރަދުތައް ކުޑަކޮށް، ހިންގުން އަވަސްކޮށް، ފަންނިޔާތުގެ ވިލުންތެރިކަން ލިބިގެންވާ ދެމެހެއްޓެނިވި ގައުމަކަށް ދިވެހި ރާއްޖެ ހަދަން ކުރާ ދަތުރުގެ ފެށުން. ހިތްވަރާއެކީ އީޖާދުކުރުން، މުސްތަޤްބަލް ބިނާކުރުން، ފަންނިޔާތުގެ ތެރެއިން ވިޔަފާރި ކުރިއެރުވުން. މިއީ ބިޒްނަސް ސްޓޫޑިއޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ބިޒްނަސް ސްޓޫޑިއޯ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކަށް އަޅުގަނޑުމެން ދެމީހުންގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމްގަ ހަމަ ވަރަށް ތަފާތު ޝައުގުވެރި ބައިތަކެއް ހިމަނާލާފާނެ. އެގޮތުން ރާއްޖެއާ ރާއްޖޭން ބޭރުން ފާހަގަކޮށްލެވޭ ވިޔަފާރީގެ ދުނިޔޭގެ ވަރަށް ގިނަ މައުލޫމާތުތައް މިއަދުވެސް ގެނެސްދޭނެ. މިއަދުގެ ޕްރޮގްރާމްގެ އިޤްތިޞާދީ ރިޕޯޓް އަޅުގަނޑުމެން ހާއްސަކޮށްލާނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ޑިޖިޓަލް އިކޮނޮމީއަކަށް ކުރާ ދަތުރާ ގުޅޭ މައުލޫމާތު. ޑިޖިޓަލް އިކޮނޮމީއެއްގަ ވިޔަފާރިވެރިންނަށް ނުވަތަ އިޤްތިޞާދީ ދާއިރާގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހުރި ފުރުސަތުތަކަށް މި ހަފްތާގަ ބަލާލާނަން. ހަމަ އެއާއެކީގަ ރާއްޖޭން ބޭރުން ފާހަގަކޮށްލެވޭ ވިޔަފާރީގެ ރިޕޯޓަކަށް މި ހަފްތާގަ އަޅުމެން މި ބަލާލަނީ އެޕަލް ކުންފުންޏާ ބެހޭ ރިޕޯޓަކަށް. އެޕަލް ކުންފުންޏެއް އެޕަލްއޭ ބުނީމަ ދެން އަޅުމެން އެންމެންނަށް ވެސް އިނގޭނެ، އެއީ އާ ނަމަކަށް ނުވާނެ. އެހެންވީމަ އެޕަލް ކުންފުނީގެ މި ތަރައްގީއާ މި ކުރިއަރަމުން އަންނަ މިންވަރަށް ބަލާލާ އަޅުމެން ރިޕޯޓެއް މި ހަފްތާގަވެސް ގެނެސްދޭނަން. ހަމަ އެއާއެކީގަ މި ހަފްތާގެ ޕްރޮގްރާމް އަދި އިތުރަށް ވެސް ހާއްސަވޭ އެބަ. ހާއްސަ މެހްމާން ސެގްމެންޓްގަ އަޅުމެން އާއްމުކޮށް މި ގެނެސްދެނީ ހަމަ ނަމޫނާ ވިޔަފާރިވެރިންގެ ވާހަކަ. އެހެންނަމަވެސް މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ ނަމޫނާ ވިޔަފާރިވެރިއެއް ނޫން، އެކަމް ނަމޫނާ ފަރާތެއްގެ ވާހަކަ. އަދި ކޮންޓެންޓް ކްރިއޭޝަންގެ ދާއިރާގަ ރާއްޖޭގެ އެންމެ ފުންނާބު އުސް ބޭފުޅުންގެ ތެރޭގަ މިހާރު ގުނާލެވޭ އެއް ފަރާތް އަޅުމެންގެ މި ހަފްތާގެ ހާއްސަ މެހެމާނަކީ. ކޮންޓެންޓް ކްރިއޭޓަރުންނަކީ ވިޔަފާރިއަށް ވަރަށް ފަހި ފުރުސަތުތަކެއް ހޯދާދޭ ފަރާތްތަކެއް. އާމްދަނީ ގޮތުން ބެލިޔަސް އެ ބޭފުޅުންނަށް ވެސް ހަމަ ރަނގަޅު އާމްދަނީއެއް ލިބޭ ފުރުސަތު އޮތް ދާއިރާ މި ދާއިރާއަކީ. މީ މި ހަފްތާގަ އަޅުމެން ގެނެސްދޭ ބައިތައް. އަދި ހަމަ އެއާއެކީގަ މި ހަފްތާގަވެސް ހަމަ ހިއްސާގެ ބާޒާރުގެ އެންމެ ފަހުގެ އަދާހަމަތައް ގެނެސްދޭނަން. އަދި މީގެ އިތުރުން އަޅުމެން ބަލާލާނަން މި ހަފްތާގެ ލިވިން އެކްސްޕޯގެ އެންމެ ފަހުގެ މައުލޫމާތުތަކަށް ވެސް. ލިވިން އެކްސްޕޯއަކީ ވެސް މި ދާއިރާގަ މަސައްކަތް ކުރާ ވިޔަފާރިތަކަށް ވަރަށް ފަހި ފުރުސަތުތަކެއް އޮތް އެކްސްޕޯއެއް. ހަމަ ލިވިން އެކްސްޕޯގެ އެންމެ ފަހުގެ އަދާހަމަތައް ވެސް އަޅުމެން ގެނެސްދޭނަން. މީ ވިޔަފާރީގެ ބޮޑު މަންޒަރު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ ޕްރޮގްރާމް. މީ ބިޒްނަސް ސްޓޫޑިއޯ. މި ޕްރޮގްރާމްގެ އިޤްތިޞާދީ ރިޕޯޓް މި ބައި މިފަހަރު މި ހާއްސަކޮށްލަނީ ޑިޖިޓަލް އިކޮނޮމީއަކަށް. ރާއްޖެ ޑިޖިޓަލް އިކޮނޮމީއަކަށް ކުރަމުންދާ ދަތުރުގަ ހުރި ފުރުސަތުތަކާ އަދި މި ދާއިރާއިން ކުރިއަށް ދިއުމަށްޓަކާ ވިޔަފާރިތަކާ އަދި ވިޔަފާރިވެރިންނަށް ހުރި ފުރުސަތުތަކަށް ހުރި މައުލޫމާތުތަކަށް މައްޗަށް. ރާއްޖޭގެ އިޤްތިޞާދު ފަތުރުވެރިކަމަށް ބަރޯސާވެފަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، މޯލްޑިވްސް 2.0ގެ ޒަރީއާއިން އަޅުމެން އޭއައި، އޮޓޮމޭޝަން އަދި ޓެކްނޮލޮޖީގެ އެކި ވަސީލަތްތަކަށް އަހުލުވެރިކުރުމުގެ މަސައްކަތްތައް މިހާރާލާ މިވަނީ ފެށިފަ. އާދެ، މީ ހަމަގައިމުވެސް ކުރީގެ ގޮތްތައް ދޫކޮށްލާ، ޓެކްނޮލޮޖީއާއެކު ކުރިއަށް ދިއުމަށްޓަކާ ވަރަށް ފަހި ފުރުސަތުތަކެއް އޮތް ދާއިރާ. މި ހިސާބުން މި ހަފްތާގެ އިޤްތިޞާދީ ރިޕޯޓް. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް މިއަދު މިވަނީ ކުރިން އެއްވެސް އިރަކު ބޭނުން ނުވާ މިންވަރަށް އާ އަލިމަގެއްގެ ބޭނުން ޖެހިފަ. ދުނިޔޭގެ މާކެޓްތަކުގެ ހާލަތަށް ބަލާއިރު، ޓެކްނޮލޮޖީ ނުވަތަ ފަންނިއްޔާތުގެ އެންމެ ފަހުގެ ވަސީލަތްތައް ބަލައިގަތުން އަވަސް ނުކުރާ ޤައުމުތަކުގެ ޤައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް ކަމަށްވާ ޖީޑީޕީގެ ކުރިއެރުމުގެ ދުވެލި ވަނީ މަޑު ޖެހިފަ. މެކިންސީގެ ރިޕޯޓްތަކުން ދައްކާ ގޮތުގަ، ޑިޖިޓަލް އިންގިލާބަށް ފުރިހަމަޔަށް ހޭލާ، އެއަށް ހޭނުން އަވަސްކުރާ ޤައުމުތަކުގެ އިޤްތިޞާދީ އުފެއްދުންތެރިކަން 20 އިންސައްތަޔާ 30 އިންސައްތަޔާ ދެމެދުގެ މިންވަރަކަށް އިތުރުވެގެންދޭ. ރާއްޖޭން ވެސް އާދައިގެ ދާއިރާތަކަށް އެކަނި ބަރޯސާވުން އުވާލާ، އިޤްތިޞާދީ އޮނިގަނޑަށް އިންގިލާބީ ބަދަލުތަކެއް ގެންނަން މިވަނީ ޖެހިފަ. ސަބަބަކީ، ޖަޒީރާ ޤައުމެއްގެ ހައިސިއްޔަތުން ޖިއޮގްރަފީ ގޮތުން ހުރި ހުރަސްތައް ގިރާކޮށް، ދުނިޔޭގެ މާކެޓާ ވަގުތުން ގުޅުވާދޭ އެންމެ ފުރިހަމަ ވަސީލަތަކީ ޓެކްނޮލޮޖީގެ ނިޒާމަށް ވާކަން. މީ މޯލްޑިވްސް 2.0ގެ ދުވެލި އަވަސްކޮށް، ޤައުމީ އަސްދަނޑިން ބޭރަށް ދިވެހިންގެ އީޖާދާ ފަންނިއްޔާތު ހޭރިޔާ ކުރަންވީ ތާޒާ ވަގުތު. ދުނިޔޭގެ އައިޓީ އަދި ޑިޖިޓަލް ޚިދުމަތްތަކުގެ މާކެޓަކީ 5 ޓްރިލިއަން ޑޮލަރަށްވުރެ ބޮޑު މާކެޓެއް. ރާއްޖެ ފަދަ ކުޑަ އިޤްތިޞާދަކުން މީގެ ކުޑަ އިންސައްތައެއް ހޯދާގަނެވުނަސް، ހަމައެކަނި ފަތުރުވެރިކަމަށް ބަރޯސާވުން ކުޑަ ކުރެވޭނެ. ޤައުމީ ސަރަހައްދުން ބޭރަށް ޑިޖިޓަލް އުފެއްދުންތައް އެކްސްޕޯޓް ކުރުމުގެ ޤާބިލްކަން ދިވެހި ކުންފުނިތަކަށް ލިބެން ޖެހޭ. ބޭރުގެ އެފަދަ މާކެޓްތަކަށް ވަދެވޭނީ އަމިއްލަ ސޮފްޓްވެއާއާ ޑިޖިޓަލް ޚިދްމަތްތައް ބައިނަލްއަޤްވާމީ ފެންވަރަށް ތަރައްޤީކޮށް، މާލީ އަދި ޤާނޫނީ ގޮތުން ބޭރުގެ އިންވެސްޓަރުންގެ އިތުބާރު ހޯދައިގެން. ކުރީގެ ނުކިއްސަރު އާދަކާދަތަކާ ގޮތްތައް މާޒީގެ މޯހިރަށް ދޫކޮށް، ތާޒާ އާ ފިކުރުތަކަށް މަގު ކޮށާދޭންވީ ވަގުތު މިއޮތީ އައިސް ޖެހިފަ. ކަރުދާހަށް ބަރޯސާވާ ބުރަހެލި ނިޒާމްތަކާ އަތުން ކުރާ މެނުއަލް މަސައްކަތްތަކުގެ ސަބަބުން ވިޔަފާރީގެ ދާއިރާއަށް އަހަރަކު އެތައް މިލިއަން ރުފިޔާއެއްގެ ގެއްލުން ވޭ. ވޯލްޑް ބޭންކްގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ޑިޖިޓަލައިޒް ކުރެފަވާ ވިޔަފާރިތަކާ އިދާރާތަކުގެ ހިންގުމުގެ ޚަރަދު 40%އަށް ކުޑަ ކުރެވޭ. ބުރަހެލި އުސޫލުތައް ނިމުމަކަށް ގެނެސް، އަވަސް އަދި ލުއިފަސޭހަ މަސައްކަތުގެ ނިޒާމްތަކަށް ބަދަލުވުމަކީ މިއަދު އިޚްތިޔާރީ ކަމެއް ނޫން. އެއީ ކުންފުނި ދެމެހެއްޓުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މީގެ އިތުރުން އިދާރީ މަރުހަލާތަކުގެ ދިގުމިން ކުރުކޮށް، އޮންލައިންކޮށް ޚިދްމަތްތައް ދިނުމަކީ ކޮރަޕްޝަން ކުޑަކޮށް، ވިޔަފާރިތަކަށް އޮންނަ އިތުބާރު ބޮޑުވެގެން ދާނެ ކަމެއް. ޕީޑަބްލިއުސީގެ ދިރާސާތަކުން ދައްކާ ގޮތުގަ 2030އާ ހަމަޔަށް އަންނައިރު، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ދުނިޔޭގެ އިޤްތިޞާދަށް 15.7 ޓްރިލިއަން އެމެރިކާ ޑޮލަރު އިތުރުވާނެ. އެހެން ޤައުމުތަކުގެ ސޮފްޓްވެއާތައް ކޮޕީކޮށްގެން ހިންގުމުގެ ބަދަލުގަ، އޭއައި އަދި އޮޓޮމޭޝަން ބޭނުންކޮށްގެން ދިވެހި މާކެޓަށް ޚާއްޞަ ފަންނީ އުފެއްދުންތައް އުފައްދަން ޖެހޭ. މިގޮތުން ޑޭޓާ އެނަލިޓިކްސް ބޭނުންކޮށްގެން ކަސްޓަމަރުންގެ ބޭނުންތައް ދެނެގަނެ، އެއަށް އަމާޒުކޮށްގެން ޚިދްމަތްތައް ފަރުމާކުރުމަކީ ވާދަވެރި މާކެޓެއްގަ ކުރި ހޯދޭނެ މަގު. ޤައުމީ އުފެއްދުންތެރިކަމުގެ އަސްލީ ބިންގާ ކަމުގަވާ ދިވެހި ޒުވާނުންގެ ހުނަރާ އީޖާދީ ޚިޔާލުތައް އަންނަން އޮތް ޖީލުތަކަށްޓަކާ ކުރިއަރުވާ ތަރައްޤީ ކުރުމަކީވެސް ވަރަށް މުހިއްމު ކަމެއް. ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރު، ޓެކްނޮލޮޖީގެ ހުނަރުވެރިކަމުގަ އާ ޖީލުގެ ޒުވާނުން އުޅެނީ މާ ކުރީގަ. ދިވެހި ޒުވާނުންނަކީ ހަމައެކަނި ވަޒީފާ ހޯދާ ބަޔަކަށްވުމުގެ ބަދަލުގަ، ޓެކްޕްރިނިއަރސްއަށް ޒުވާނުން ބަދަލުކުރުމަކީ މާލީ ފައިދާ އެންމެ ބޮޑުވާނެ ޤައުމީ އެއް އިންވެސްޓްމަންޓް. ކޯޑިން، ސައިބަ ސެކިއުރިޓީ އަދި ޕްރޮޑަކްޓް ޑިޒައިން ފަދަ ދާއިރާތަކުން ޒުވާނުން ތަމްރީނު ކުރުމަކީ މުޅި ޤައުމީ އިޤްތިޞާދުގެ އުފެއްދުންތެރިކަން އިތުރުކޮށްދޭނެ ކަމެއް. ޚަރަދުތައް ކުޑަކޮށް، ހިންގުން އަވަސްކޮށް، ފަންނިއްޔާތުގެ ވިލުންތެރިކަން ލިބިގެންވާ ދެމެހެއްޓެނިވި ޤައުމަކަށް ދިވެހިރާއްޖެ ހަދަން ކުރާ ދަތުރުގެ ފެށުން މިއަދު މިއޮތީ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ. އިންޓަނެޓް މެދުވެރިކޮށް ހިންގާ ކްލައުޑް ނިޒާމްތަކަށް ބަދަލުވުމުން، އައިޓީގެ ޚަރަދުތައް 30%އިން ކުޑަކުރެވޭނެކަން ގާޓްނަރގެ ތަފާސް ހިސާބުތަކުން އެނގޭ. ދެމެހެއްޓެނިވި ތަރައްޤީއެއް ހޯދޭނީ ފަންނީ ގޮތުން ބަދަލުތަކާ ކުރިމަތިލުމުގެ ޤާބިލްކަން އިތުރުކޮށްގެން. ޑިޖިޓަލް ވަސީލަތްތަކުގެ އެހީގަ ހަކަތަޔާ ވަގުތު އިސްރާފުވުން ކުޑަކުރެވުމަކީ، ތިމާވެއްޓާ ރައްޓެހި ދެމެހެއްޓެނިވި އިޤްތިޞާދެއް ބިނާކުރުމަށްވެސް ލިބޭނެ ބޮޑު ބާރެއް. މޯލްޑިވްސް 2.0ގެ ތަޞައްވުރު ހަގީގަތަކަށް ހަދަން މިއަދު އެންމެ ބޮޑަށް ބޭނުންވަނީ އާޓިފިޝަލް އިންޓެލިޖެންސް، އޭއައިގެ ވަސީލަތްތަކާ އެޕްލިކޭޝަންތައް އަމަލީ ގޮތުން ބޭނުން ކުރަން ފެށުން. ޚާއްޞަކޮށް އަމިއްލަ ބޭނުންތަކަށް ބައްޓަން ކުރެވޭ ކަސްޓަމައިޒަބަލް އަދި ކޮންމެ މީހެއްގެ މަސައްކަތުގެ މާހައުލަށް އެކަށޭނަ ޕާސަނަލް އޭއައި އެސިސްޓެންޓްތައް ޤާއިމްކުރުމަކީ ފަރުދީ އަދި ކޯޕަރޭޓް ފެންވަރުގަ އުފެއްދުންތެރިކަން އެތައް ގުނައަކަށް އިތުރުކޮށްދޭނެ ކަމެއް. އަމިއްލަ ވިޔަފާރީގެ ޑޭޓާއަށް ބިނާކޮށް، ދުވަހުން ދުވަހަށް ކުރަންޖެހޭ އިދާރީ މަސައްކަތްތަކާ، ކަސްޓަމަރުންގެ ޚިދްމަތްތަކާ އަދި ނިންމުންތައް ނިންމުމުގެ މަރުހަލާތައް އަވަސްކޮށްދޭ އޭއައި އެސިސްޓެންޓްތައް ބޭނުންކުރުމަކީ، ވަގުތާ ޚަރަދު ސަލާމަތްކޮށްދީ، މުޅި އިޤްތިޞާދު އާ އުސްމިންތަކަކަށް ގެންގޮސްދޭނެ އެއް އިންޖީން. ކުރިއަށް ދެން މިއޮތީ މި ހަފްތާގެ ޕްރޮގްރާމްގެ ހިއްސާގެ ބާޒާރުގެ އެންމެ ފަހުގެ މައުލޫމާތަށް. މި މައުލޫމާތަށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ހިއްސާ ގަނެ ވިއްކުމުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް މި މައުލޫމާތަކީ މުހިއްމު މައުލޫމާތަކަށް ވާތީ. ހިއްސާއަށް ކުރެވޭ އިންވެސްޓްމަންޓަކީ ފާހަގަކުރެވޭ ވަރަށް ރަނގަޅު އިންވެސްޓްމަންޓެއް. މި ހަފްތާގެސް މި މައުލޫމާތުގެ ތަފްސީލް ތިބޭފުޅުންނަށް ގެނެސްދެއްވާނީ ލިވާ. ލިވާ، ކޮބައިތޯ މި ހަފްތާގަ ސްޓޮކް މާކެޓުން ފާހަގަކޮށްލެވޭ އަޕްޑޭޓްތައް؟ މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖްގެ އެންމެ ފަހުގެ މުއާމަލާތްތަކަށް ބަލާލާއިރު، މާކެޓްގަ މި ފެންނަނީ މައިގަނޑު ގޮތެއްގަ އޭޓީއެމް އަދި ބީއެމްއެލްގެ ހިއްސާގެ ހަރަކާތްތަކަށް. އެގޮތުން އެންމެ ފުރަތަމަ އޯޑަރަށް ބަލާލާއިރު، އޭޓީއެމްގެ 15 ހިއްސާ، ހިއްސާއަކަށް 55 ރުފިޔާ 4 ލާރީގެ މަގުން ގަތުމަށް ހުށައަޅާފަވާކަން ފާހަގަކޮށްލެވޭ. ދެން ދެވަނަ އޯޑަރުގަ އޭޓީއެމްގެ 70 ހިއްސާ، ހިއްސާއަކަށް 55 ރުފިޔާ 5 ލާރީގެ މަގުން ގަންނަން ހުށައަޅާފަވާއިރު، ތިންވަނަ އޯޑަރަކީ އޭޓީއެމްގެ ފަސް ހިއްސާ، ހިއްސާއަކަށް 66 ރުފިޔާގެ މަގުން ވިއްކުމަށް ހުށައެޅިފަވާ އޯޑަރެއް. ދެން ހިމެނޭ ހަތަރުވަނަ މުއާމަލާތަކީ އޭޓީއެމްގެ ފަސް ހިއްސާ، ހިއްސާއަކަށް 72 ރުފިޔާ 60 ލާރީގެ ރޭޓުން ވިއްކުމަށް ހުށައެޅިފަވާ އޯޑަރެއް. ފަސްވަނަ އޯޑަރަށް އަޅުމެން ބަލާލާއިރު، މިއީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޯޑަރެއް. ބޭންކް އޮފް މޯލްޑިވްސްގެ 170 ހިއްސާ، ހިއްސާއަކަށް 64 ރުފިޔާ 4 ލާރީގެ މަގުން ބައްލަވައިގަތުމަށް ހުށައެޅިފަ މިވަނީ. މިއީ އިނގޭތޯ މާކެޓްގެ އެންމެ ފަހުގެ އޯޑަރުތަކުގެ މައުލޫމާތު. އަނެއް ލީޑިން ކޮމްޕެނީސް ގޮތުގަ މިއުޅެނީ ބީއެމްއެލް އަދި އޭޓީއެމް ދެއްތޯ މި ހަފްތާގަވެސް؟ އަދި މިހިސާބުން އަޅުގަނޑުމެން އިތުރު ކުންފުނިތަކުގެ ހިއްސާގެ ބާޒާރުގެ މުއާމަލާތްތައް ބަލާލާނަން. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް، ސައިފް މިއަދު މިއައީ ބިޒްނަސް ސްޓޫޑިއޯ ޕްރޮގްރާމުން އިންވައިޓް ކުރީމަ ޓީވީއެމްއަށް، ޓީވީއެމްގެ ސްޓޫޑިއޯ ވަންނަށް މި އައިސް ވަދެލީ. މިތިބީ ކެމެރާމަނުންނާ ޕްރެޒެންޓަރސް. ހަލޯ. ހައި. ސައިފް، ވަރަށް ބޮޑަށް މަރުޙަބާ ބިޒްނަސް ސްޓޫޑިއޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް އިންވައިޓް ކުރީމަ. ސައިފަށް މިހާރު ތި އިށީނދެވެނީ ހާއްސަ މެހެމާން ގޮނޑީގަ. ލިވާ، މި ހަފްތާގެ ހާއްސަ މެހެމާން ސައިފް ޒާހިރު އަޅުމެންގެ ތެރޭގަ ކޮންޓެންޓް ކްރިއޭޓަރެއް ގޮތުގަ ވަރަށް މަގްބޫލް. މި ފަހަކަށް އައިސް ހަމަ އެންމެ ގިނަ ބޭފުޅުން، އެންމެ ގިނަ ވިޔަފާރިތަކުން އެ ބޭފުޅަކަށް ދައުވަތު އަރުވާ އެއް ބޭފުޅެއް ސައިފަކީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ބިޒްނަސް ސްޓޫޑިއޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ތި ދެއްވި ދައުވަތު. މި ކޮންޓެންޓް ކްރިއޭޓް ކުރުމުގެ ކުޑަ ޑެމޮންސްޓްރޭޝަނަކުން މި ފެށުނީ ވެސް މި އިންޓަވިއު. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ މިއޮތީ ސައިފަށް ޓޭސްޓް އޮފް އެފްރިކާ އެމްވީގެ ފަރާތުން ޕެކެޓް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ ސައިފް މިނަޓް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ މިއޮތީ ސައިފް މިސްޓަރ ޝެފް އެމްވީއަށް އޯޑަރ ކޮށްގެން ގެނައި ބޯވާގެ ޗިލީ ބޯލް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ އަނެއްކާވެސް ސާދަ އެންޓަޓެއިންމަންޓް މި އަންނަނީ ސެންޓްރަލް ޕާކަށް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ ޒެނޯވާ އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ މިއޮތީ ފުޓުބޯޅައިގެ ފޯރި ވަރަށް ގަދަވެފަ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިސް؟ ސައިފް މިއަދު މި ޒިޔާރަތްކޮށްލީ ޕަލްސް މެޑިކަލްސް އެންޑް މި ކަން މި ފެށުނު ގޮތުގެ އެ ވާހަކައަށް ދިއުމުގެ ކުރިން ހަމަ އަހާލަން ބޭނުންވޭ. މި މިހާރު ކިހާ ފުރުސަތު އޮތް ކަމެއްތޯ މި ކަމަކީ؟ މި ދެން އަޅުމެންނަށް އެހެން އަޑު އިވޭ ދެއްތޯ ވަރަށް ގިނަ ބޭފުޅުން. ކްރިއޭޝަނަކީ މީ ހަމަ ވަރަށް މިހާރަކަށް އައިސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ކަމެއް އެހެން. ކިހާ ވަރެއްގެ ފުރުސަތެއް އެބައޮތްތޯ؟ އަދި އަޅުގަނޑަށް ހީވާ ގޮތުގަ ހަމަ މިހާރު މި މާކެޓުގަ އެއްވެސް ބިޒްނަސްއަކަށް ޕަބްލިކާ ހަމަޔަށް ރީޗްވާން އޮތް އެންމެ ފަސޭހަ ޝޯޓްކަޓަކީ ކޮންޓެންޓް ކްރިއޭޓަރސް ނުވަތަ އިންފްލުއެންސަރސް ބޭނުން ކުރުން. ސަބަބަކީ ވަރަށް ބައިވަރު ކުދިން އެބަ ތިބި މިހާރު ސޯޝަލް މީޑިއާގަ ހަމަ ވަރަށް އެކްޓިވް ކުދިން. ދެން އެއިން ކޮންމެ ކުއްޖެއްގެ ވެސް ވަކި އޯޑިއެންސް ތަކެއް އެބަ އޮވޭ. އެހެންވީމަ އެކި އެކި އޯޑިއެންސްތަކުގަ ޓަޗް ކުރަން ބޭނުންވާ ކަމުގަ ވަންޏާމު ބިޒްނަސްތަކަށް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އެބަ ވޭ ސޯޝަލް މީޑިއާގެ މި އިންފްލުއެންސަރސް ނޫނީ ކޮންޓެންޓް ކްރިއޭޓަރސް ބޭނުން ކުރުން. ދެން ސައިފް މި ހަދަނީ ވަކި ސްޓައިލެއްގެ ކޮންޓެންޓް. އެކަމަކު ސައިފް ގަބޫލު ކުރާ ގޮތުގަ ހަމަ އެކި ކަހަލަ ކޮންޓެންޓް އަދި އެކުއްޖެއްގެ މިސާލަކަށް ފޭސް ބޭނުން ނުކޮށް ވެސް ހަމަ އާމްދަނީ ހޯދިދާނެ ފުރުސަތުތައް މި ކޮންޓެންޓް ކްރިއޭޝަންގެ ދާއިރާތަކުގަ އެބަހުރި. ހަމަ ބިޒްނަސްތަކުން އެ ކަންތައްތައް ކުޑަކޮށް އެކްސްޕްލޯކޮށް އެ ކުދިންނާ ބޮޑަށް ވާހަކަ ދެއްކި ވަރަކަށް އައި ތިންކް މިއުޗުއަލް ބެނެފިޓްސް ދެކޮޅަށް ވެސް އޮންނާނެ ކަހަލަ ގޮތަކަށް ގެންދެވޭނެ ވަރަށް މުހިއްމު ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ ދެކެނީ. ކޮންޓެންޓް ކްރިއޭޓަރުންނަށް ނުވަތަ މި ކޮންޓެންޓް ސޯޝަލް މީޑިއާގަ އުފައްދާ އާއްމުކުރާ ފަރާތްތަކަށް އެ ފުރުސަތު އެބައޮތޭ އެހެން ބުނާ އަޑު އަޅުމެންނަށް އިވޭ. ނުވަތަ ސޯޝަލް މީޑިއާ ބަލާލީމަ ވަރަށް ގިނަ ފަރާތްތަކުން މި މަސައްކަތް ކުރާ މަންޒަރު ފެނޭ. އެހެންނަމަވެސް ހަމަ މިކަމުގަ އަމަލީ ގޮތުން އުޅޭ ފަރާތެއްގެ ދުލުން ތިގޮތަށް ކިޔާދިނީމަ ބޮޑަށް ބެލުންތެރިންވެސް ގަބޫލު ކުރޭނެ ހަމަ ހަގީގަތުގަވެސް ފުރުސަތެއް އެބައޮތްކަން ދެއްތޯ؟ ދެން ސައިފް ފާހަގަކޮށްލި ހަމަ ސައިފްގެ ކޮންޓެންޓްތަކަކީ މި ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ކޮންޓެންޓްތައް ސޯޝަލް މީޑިއާ ލިބަވެސް ހަމަ ވަރަށް ގިނައިން ފެނޭ. ކިހިނެއް ސައިފް މި ކޮންޓެންޓް ކްރިއޭޝަންއަށް ވަދެވިގެން މި ދިޔައީ ކިހިނެއް ފުރަތަމަ؟ އަސްލު ދެން ސައިފަށް ހީވަނީ ސައިފަށް އޮތްކަންނޭނގެ މި ދާއިރާ އެންމެ ފުރަތަމަ މިހެން އެކަ ސޯޝަލް މީޑިއާ މާކެޓިން މި ބިޒްނަސްތަކަށް ވެސް އިނގިގެން އައިރު މި ދުނިޔޭގަ ވެސް އަސްލުގަ މި ކޮވިޑުގެ ފަހުން އަސްލު ބޮޑަށް މި ޑެލިވަރީތަކާ އެއްޗިސް މި މުޅި އެކަ ސިސްޓަމް ޗޭންޖެއް އައި ކަހަލަ ގޮތަކަށް މި ދިޔަ. އެހެންވީމަ މާކެޓިންއަށް ވެސް ވަރަށް ބޮޑު ބަދަލެއް މި އައީ. އައިރުގަ ދެން ސައިފަށް އެޑްވާންޓޭޖެއް އޮތްކަންނޭނގެ ބިކޯޒް މީހުންނަށް އޭރުވެސް އޯލްރެޑީ އިނގޭ މޫނަކަށް ސައިފް ވެފަ އޮތުމަކީ. ދެން އަދި ހަމައެއާއެކީގަ ޓީވީ ކަހަލަ ތަންތަނުގަ މި ޕްރެޒެންޓްކޮށް މި ޝޯ އެއްޗިހި ހުށަހަޅާދީފަ ހުރީމަ އެކަ މީހުންނަށް ފެމިލިއަ ފޭސްއަކަށް ވީމަ އެޑްވާންޓޭޖަކަށް ވެގެން ދިޔަ. އެ ކޮންޓެންޓް ބަލާ މީހުން ވެސް އަދި އެހެނިހެން ދާއިރާތަކުގަ ސައިފަށް މަސައްކަތް ކުރެވިފަ ހުރީމަ ވެސް އެ ލިބިފައި އޮތް އޯޑިއެންސެއް ކުޅިވަރުގެ ދާއިރާގަ ވެސް އޮތީމަ، އެ އެޑްވާންޓޭޖް އޮތް ކަމަށް ގަބޫލު ކުރަން. އެކަމަކު އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ ކޮންމެ ކުއްޖަކަށް ވެސް އެ ފުރުސަތު އެބަ އޮތޭ އެ to create an audience، fan base އެއް ކްރިއޭޓް ކުރުމުގެ. އެހެންވީމަ ސައިފަށް ހީވަނީ ސައިފް ވަދެގެން އައިއިރުގަ އެންމެ ފަސޭހަވީ އެކަންތައް ކަންނޭނގެ. ދެން އެހެން ވެގެން ގިނަ ފުރުސަތުތަކެއް ލިބިގެން ދިޔައީ ފުރަތަމަ ވެސް. ދެން މިހާރު ހަމަ ބުނަންޏާމު ކޮންމެ ދުވަހަކު ވީޑިއޯއެއްގެ މަސައްކަތެއް ނުކުރާ ދުވަހެއް ހަމަ މަދުވާނެ ބުނަން. ދެން ކިޔާލާއިރު ވަރަށް ފަސޭހަ ދެއްތޯ؟ ނޫނީ މި ވީޑިއޯ ފެންނައިރު 2-3 މިނެޓްގެ ވީޑިއޯ ފެނުނަސް ހަމަ ވަރަށް ފަސޭހަ ކަމެކޭ ހީވެދާނެ. އެހެންނަމަވެސް މި މަރުހަލާތައް ކުރިއަށް ދާ ގޮތް ސައިފަށް ވިޔަފާރިއަކުން ގުޅާ ހިސާބުން ފެށިގެން އެ ކޮންޓެންޓް އުފެއްދުމާ، އެޑިޓް ކުރުމާ، އެ ޕަބްލިޝް ކުރުމާ، ނުވަތަ ޕަބްލިޝް ކުރުމަށްފަހުވެސް ކުރަންޖެހޭ ކަންތައްތަކެއް ހުންނަނީ. ކިހިނެއްތޯ އެ މަރުހަލާތައް ކުރިއަށް ދަނީ؟ އަސްލު ތި ދެންނެވިހެން ހަމަ އެކަ ބައެއްފަހަރު 30 ސިކުންތު ނޫނީ ދެން މެކްސިމަމް އަރައުންޑް 3 މިނެޓުގެ ވީޑިއޯ މި ހުންނަނީ ސޯޝަލް މީޑިއާގަ. ހުންނައިރުގަ އެ ވީޑިއޯއަކަށް ކުރަންޖެހޭ މަސައްކަތް އަސްލު ވަރަށް ބުރަވާނެ. މިހާރު އެންމެ ފުރަތަމަ ބިޒްނަސްއަކުން އަޅުގަނޑަށް ކޮންޓެކްޓް ކުރީމަ އަގުތަކާ އެއްޗިހި ދީފަ ދެކޮޅުން ނެގޯޝިއޭޓް ކޮށްފަ ދެކޮޅަށް ވެސް އެންމެ ފައިދާވާނެ ގޮތަކަށް އެ ޑީލް ނިންމާފަ ދެން މި ދާންޖެހެނީ ވީޑިއޯގެ ކޮންސެޕްޓާ ހިސާބަށް. ދާއިރުގަ އެ ވީޑިއޯގަ އަޅުމެން މި ޕަބްލިކަށް ގެނެސްދޭން ބޭނުންވަނީ ކޮން މައުލޫމާތުތަކެއްތޯ، ކޮން ޕްރޮޑަކްޓެއްތޯ އިޝްތިހާރު ކުރަން، ނުވަތަ ކޮން ތަނެއް ނޫނީ ކޮން އިވެންޓެއްތޯ. އެކަހަލަ ހުރިހާ މައުލޫމާތެއް އެއްކުރުމަށްފަހު ދެން ހަމަ ދެ ފަރާތުން ވާހަކަ ދެކެވިގެން ކޮންސެޕްޓް ވެސް ފައިނަލް މި ކުރަނީ. ކޮށްފަ ދެން މިދަނީ ޝޫޓިންއާ ހަމަޔަށް. ދެން ޝޫޓިންގަ އެއްދުވަސް ވަރު ހިނގާދާނެ ތަންކޮޅެއް ބޮޑު ވީޑިއޯ ވެއްޖާމަ. އެހެންނޫނީ ދެން ހަމަ ވަރަށް އާދައިގެ ފަސޭހަ ވީޑިއޯ ވެއްޖާމަ ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ތެރޭގަވެސް ނިމިދާނެ. ދެން މި އޮންނަނީ އެޑިޓިންގެ ބައި. ދެން ހަމަ އެޑިޓް ވެސް މި ކުރަނީ އަމިއްލަ ސައިފް. ދެން ކޮށްފަ އަދި އެބަޔަކަށް ހަމަ ރިވިއުއަށް ވެސް ފޮނުވަން ޖެހޭނެ. ފޮނުވާފަ އެއްވެސް ކަހަލަ ކަރެކްޝަނެއް ނޫނީ ޗޭންޖެއް ގެންނަން ބޭނުންވާ ކަމުގަ ވަންޏާމު އެކަން ވެސް ކޮށްފަ ދެން އަދި ވީޑިއޯ ޕަބްލިކަށް މި ދޫކޮށްލަނީ. ދެން ޕަބްލިކަށް ދޫކޮށްލާ ހިސާބުން ސައިފް ހަމަ ގައިމުވެސް ގެންގުޅޭ އުސޫލެއް އެ ވިޔަފާރިއަކަށް ނުވަތަ އަޅުގަނޑު ވީޑިއޯ ހަދާދިން ބަޔަކަށް އެ ވީޑިއޯގެ މި އޯޑިއަންސް ރީޗް ވީ ވަރުގެ މައުލޫމާތު ފޯރުކޮށްދިނުމަކީ. އެހެންވީމަ އެއީ އަނެއްހެން ހޯލް ޕްރޮސެސްއަކީ މި ވީޑިއޯ ކިތަންމެ ކުޑަކޮށް މިހެން ފެނުނު ކަމުގަ ވިޔަސް ހަމަ ވަރަށް ގިނަ ދުވަސް ނަގާ މިބުނާހެން މި ބައެއްކަހަލަ ޑިސްކަޝަންތަކަކީ ހަމަ އިން ޕާސަން ބައްދަލު ވެގެން ކުރިއަށްދާ މީޓިންއެއް ގޮތަށް ހަމަ ކުރިއަށްދާ ކަންތައް ވީމަ އެވެސް ހަމަ ވަރަށް ވަގުތު ދާނެ ކަންކަން. އެހެންވީމަ ކޮންމެ ވީޑިއޯއަކީ ވެސް އަނެއްހެން ބުނަންޏާމު 48 ގަޑިއިރު ވަރުގެ މަސައްކަތް. ފަސޭހަ ކަމެއް ކަމަށް ހީވިޔަސް މީ ހަމަ ވަރަށް ބުރަ މަސައްކަތެއް. އެހެނަސް ދެން ސައިފަކީ މީ ހަމަ ސައިފްގެ އަމިއްލަ ފޭން ބޭސްއެއް ސައިފް ފާހަގަކުރި ހަމަ ސޯޝަލް މީޑިއާގަ އެބަ އޮވޭ. ސައިފް ހަމަ މި އިންސްޕިރޭޝަނެއް ގޮތަށް ނަގާ ކުދިން ވެސް އުޅޭނެ ހަމަ ގައިމުވެސް. އެ ކުދިންނަށް ސައިފް މިސާލަކަށް ކޮންޓެންޓް ކްރިއޭޓް ކުރަން ބޭނުންވާ ކުދިންނަށް ދޭނީ ކޮން ކަހަލަ މެސެޖެއް ފަށައިގަތުމަށް ބޭނުންވާ ކުދިންނަށް؟ ސައިފަށް އަސްލުގަ މި ފުރަތަމަ މި ބުނިހެން ހަމަ އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރެވިފަ ހުރި މުނިފޫހިފިލުމުގެ ދާއިރާގަ މި ކުޅިވަރުގެ ދާއިރާގަ ހަމަ ތަފާތު ހިދުމަތްތަކެއް ކުރެވިފަ ހުރީމަ، ތި މި ބުނާ ޕަބްލިކްގެ އޯޑިއަންސްގެ އެކި ދާއިރާތައް އެބަހުރި ސައިފަށް ވަކިން ބުނާނެ ފޭން ބޭސްތަކެއް ހުރި އެކި އޭޖުގެ ބޭފުޅުން. އެހެންވީމަ އެ ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖް. އެކަމަކު މިސާލަކަށް ހަމަ އެއްކަމެއް ކުރާ ކުއްޖެއް، މިސާލަކަށް ފުޓްސަލް ކުޅޭ ކުއްޖަކު. އެހެން ވެއްޖިޔާމު އެ ކުއްޖެއްގެ އޮންނާނެ ހަމަ ފުޓްސަލް ކުޅޭ ބޮޑު އޯޑިއަންސެއް، ބޮޑު ފޭން ބޭސް. އެހެން ވެއްޖިޔާމު އެ ކުއްޖާއަށް ހަމަ ކޮންޓެންޓް ކްރިއޭޝަންގަ ވިސްނިދާނެ ހަމަ އެ އޯޑިއަންސަށް ޑެލިވަ ކުރެވިދާނެ ކަހަލަ ކޮންޓެންޓްތަކެއް. އެ ކުއްޖެއްގެ ސްކިލްތައް އެކަނި ވީޑިއޯކޮށްފަ، ގޯލްތައް އެކަނި ވީޑިއޯކޮށްފަ، ސޯޝަލް މީޑިއާގަ ޝެއާ ކުރި ކަމުގަ ވިޔަސް ހަމަ ބޮޑު ފޭން ބޭސްއެއް ލިބޭނެ. އެ ހިސާބުން މި ބިޒްނަސް ވައިސްކޮށް އެއްޗެއް ޕްރޮމޯޓް ކުރަން އަގެއް ލިބޭ ގޮތަށް ފުރުސަތުތައް ލިބިގެން ދާނެ. އެންމެ މުހިއްމު ކަމަކީ ކޮންމެ ގޮތެއް ވިޔަސް އެ ބިޒްނަސްތަކުން ބަލާނީ އެ މީހަކީ ޕަބްލިކުން ކިހާ ވަރަށް ބަލައިގަންނަ މީހެއްތޯ ނޫނީ އޯޑިއަންސް ކިހާ ބޮޑު މީހެއްތޯ. އެއީ އެންމެ މުހިއްމު ކަންތައް. އެހެންވީމަ ވަރަށް ޅައިރުން ފެށިގެން އަޅުގަނޑު ތިބޭނެ ހަމަ ވަރަށް ކުދި ފޭންސް، 13، 14 އަހަރުގެ ހަމަ. އެ ކުދިންނަށް އަބަދުވެސް ދޭ ނަސޭހަތަކީ ހަމަ ޓްރައި ޓު ބިލްޑް ކޮންމެސް އެއްޗެއް out of any talent you have. އެ ހުރި ހުނަރެއް ބޭނުންކޮށްގެން އެ އެއްޗަކަށް މީހަކަށް ވާން މަސައްކަތް ކުރަން އެންމެ ފުރަތަމަ. މިހާރު އަޅުގަނޑު އަނެއްހެން ބުނަންޏާމު ގާތްގަނޑަކަށް 15، 16 އަހަރުން ފެށިގެން މި ފްރީ ސްޓައިލްގެ ދާއިރާ ފުރަތަމަ ވަދެގެން އައިރުއްސުރެ އަސްލު ކުރެވުނު މަސައްކަތުންނޭ ގަބޫލުކުރަނީ. މިހާރު އޭގެ 20 ވަރަކަށް އިޔާސް ފަހުން މިހާރު މި ހުރި ހިސާބަށް އާދެފަ މިހިރީ ޕަބްލިކުން ގަބޫލުކުރާ ބިޒްނަސްތަކަށް އިތުބާރު ކުރެވޭ މީހަކަށް ވެވިފަ މިހިރީ. So it's not like އެއް އަހަރު ދުވަހުގެ ދެ ހަފްތާގެ މަސައްކަތެއް ނޫނޭ. އެހެންވީމަ އެއްވެސް ކުއްޖަކު ހޯޕް ގެއްލުވާ ނުލާށޭ. އެ ކުއްޖަކު ކުރާ މަސައްކަތަކުން ކޮންމެ ކަމެއް، ކޮންމެ ހުނަރެއް ހުރި ކަމުގަ ވިޔަސް ވެސް ހަމަ މި ކޮންޓެންޓް ކްރިއޭޝަންގެ ދާއިރާ ވަރަށް ފުޅައޭ. އެހެންވީމަ ކޮންސިސްޓެންޓްކޮށް، ކޮންޓިނިއުސްކޮށް އެ މަސައްކަތް ކުރާށޭ އެންމެ ތިރިން ފެށިގެން މައްޗާ ހަމަޔަށް އަރަން. މަސައްކަތުގަ ކޮންކަހަލަ އަހުލާގެއްތޯ މި ހިފަހައްޓަން ޖެހެނީ؟ ކޮންޓެންޓް ކްރިއޭޝަންއަށް ހާއްސަކޮށް ސައިފް ބުނަންޏާމު، ސައިފަށް އެންމެ މި މަސައްކަތުގެ ތެރޭގަ އުޅެގެން ތަޖުރިބާގަ ބުނަންޏާ ބުނެވޭނީ، ގަޑިއަށް ފަރުވާތެރިވެ މި ވަގުތު މެނޭޖު ކުރުން އެއީ އެންމެ މުހިއްމު ކަމަކަށް ވެގެންދާނެ. އެއީ މިދެންނެވިހެން އެންމެ ވީޑިއޯގެ މަސައްކަތަކީ ހަމަ ދެމިގެން ދާނެ މަސައްކަތްތައް. އެއް ވީޑިއޯގެ މަސައްކަތަކަށް ދެން ހުރި ހުރިހާ މަސައްކަތެއް ހުއްޓާލައިގެން ވެސް ނުހުރެވޭނެ. ސޯ ކޮންޓިނިއަސްކޮށް އެކި އެކި މީހުންނާ ޑީލް ކުރަމުން، އެކި ވީޑިއޯތައް ޝޫޓް ކުރަމުން، ހަމަ އެ ވީޑިއޯތައް އެޑިޓް ކުރަމުން ދާއިރުގަ އެއްވެސް އެއްޗެއް މިސް ވެއްޖިޔާމު ދެން ކެޗަޕް ކުރަން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ އެ ދުވަހެއްގެ ޝެޑިއުލް ކުރިޔާލާ ރާވާލައިގެން އެމަޖެންސީ ގަޑިތަކެއްވެސް މި ބުނީ ތާވަލްގެ ތެރޭގަ ހިމެނޭހެން ކުއްލިއަކަށް ކަމެއް އައިސް ކޮށްލެވޭ ގޮތަށް ވަގުތު ރާވާލައިގެން ޓައިމް މެނޭޖްމަންޓަކީ އެންމެ މުހިއްމު ސްކިލްއަށް ވާނެ އަސްލު ކޮންޓެންޓް ކްރިއޭޝަންގެ ދާއިރާގަ. އަދި އަމްދުން އަލަށް ނިކުންނަން ބޭނުންވާ ކުއްޖަކަށް އެ ކުރިން މި ބުނިހެން ހަމަ އެ ކޮންސިސްޓެންޓްކޮށް ކޮންޓެންޓް ކްރިއޭޓް ކުރުން އެއީ ކޮންޓެންޓް ކްރިއޭޝަންގެ ދާއިރާގަ ކުރިއަށް ދިޔުމަށް އެޅޭނެ އެންމެ މި މުހިއްމު ފިޔަވަޅަކީ. އެހެންވީމަ އެކަން ކުރެވޭނީ ވަރަށް ރަނގަޅަށް ޓައިމް މެނޭޖްކޮށްގެން. ފާހަގަކޮށްލީ ހަމަ ވިޔަފާރީގެ ދާއިރާ އަޅުމެން މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ހަމައެކަނި ނަމޫނާ ވިޔަފާރިވެރިންގެ ވާހަކަތަކެއް ނޫން މި ގެނެސްދެނީ. އެކި އެކި ފުރުސަތުތައް އޮތް ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ ފަރާތްތަކަށް އަޅުމެން މި އިންޓަވިއުކޮށް މި މައުލޫމާތު ބެލުންތެރިންނަށް ފޯރުކޮށްދެނީ. ދެން ސައިފްގެ ކޮންޓެންޓްތަކަށް ބަލާލާއިރު މި ވަރަށް ކުދި ކުދި ވިޔަފާރި، މި އަލަށް ފަށާ ވިޔަފާރިތައް ނުވަތަ ހަމަ އެސްޓެބްލިޝްޑް ނުވަތަ މި މާކެޓްގަ ފައިތިލަ ސާބިތުކޮށްލާފަ ތިބި ވިޔަފާރިތައް ވެސް އެބަ ފެނޭ. އިނގޭތަ؟ ދެން ސައިފް މި މައުލޫމާތު ހާމަކުރާނެ ކަމެއް ނެތް އިނގޭތަ ލިވާ؟ ކިހާ މި ނޫނީ އެންމެ މަތީ އަގަކަށް ކިހާ ވަރެއްތޯ އެޕްރޯޗް ކޮށްފަ ވަނީ ނުވަތަ ހުށައަޅާފަ ވަނީ ވިޔަފާރިއަކުން ކޮންޓެންޓް ކްރިއޭޝަން؟ އަޅުގަނޑަށް ހީވަނީ މި މައުލޫމާތުގެ ޒަރީއާއިން ބެލުންތެރިންނަށް ނުވަތަ އަލަށް މިކަން ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އާމްދަނީ ހޯދުމަށް ކުރަން ކިހާ ފުރުސަތެއް އޮތްކަމެއްކަން ހާމަވާނެ. ސައިފް ބޭނުމޭ އިނގޭތަ؟ އާދެ، މި ކުޑަކުޑަކޮށް ކިޔާދޭން. މިހާރު އެކި ކަހަލަ މަސައްކަތްތަކަށް އަޅުގަނޑު ޗާޖް ކުރަނީ އެކި ވަރަށް. މިސާލަކަށް ޓީވީ އެޑެއް ހަދާ އަގަކަށް ނޫން އާއްމުކޮށް މި އިންސްޓަގްރާމް، ޓިކްޓޮކް ރީލްއެއް މި ހަދަނީ. ދެން އަދި ހަމަ އެކީ ތި ފާހަގަކޮށްލިހެން އަނެއް އޯލްރެޑީ އެސްޓެބްލިޝްޑް ވަރުގަދަ ބިޒްނަސްތަކަށް ހަދާދޭ އަގަށްވުރެ ހަމަ ނިއުކަމަރސްއަށް އަލަށް ބިޒްނަސްއެއް ފަށައިގެން ގޭގަ އަމިއްލަ މަސައްކަތް ކުރާ ފަރާތެއް ވެއްޖެޔާމު ހަމަ އަޅުގަނޑަށް ވާހަކަ ދައްކާލީމަ ހަމަ ވަރަށް ކުޑަ އަގެއްގަ ކޮށްދެން. ދެން މީގެ ކުރިން އެންމެ ފުރަތަމަ ކޮންޓެންޓް ކްރިއޭޝަން ފެށިގެން އައިރު ސައިފް ހުންނާނެ ހަމަ ވަރަށް ގިނަ އެއްޗެހި ހިލޭ ވެސް ކޮށްދީފަ. ސޯ އެހެންވެ މި ބުނަނީ އަލަށް ފަށައިގަންނަ ކުދިންނަށް ވެސް ހަމަ ސްޓެޕް ބައި ސްޓެޕްއޭ މީގަ ދާނީ. އެންމެ ފުރަތަމަކަށް މި އެންމެ ހައި ޕޭއެއް ވެސް ނުލިބިދާނެ. އެކަމަކު ހަމަ އެކުއްޖެއްގެ އަގު އެކުއްޖަކު ހިފަހައްޓަމުން އެންމެ ފުރަތަމަ މިސާލަކަށް ސައިފް ވެސް ފެށީ ގޭގަ ހަމައެކަނި ފޯނަކުން. އެކަމަކު މިހާރު މައިކް ވެސް ހުންނާނެ، މި ކެމެރާސް ވެސް ހުންނާނެ، ލައިޓްސް ވެސް ހުންނާނެ. ސޯ އެ އޮން ދަ ވޭ އެ ކުއްޖަކު އަމިއްލައަށް ވާނެ އެ ކުއްޖެއްގެ ކޮންޓެންޓް ކޮލިޓީ ކުރަން އިތުރަށް މަސައްކަތް ކުރަން. ބައެއް ހާލަތްތަކުގަ މިސާލަކަށް އިތުރު ކެމެރާމަންސް ހަޔަރ ކުރަން ޖެހޭ ފަހަރު ވެސް އާދޭ، އެހެން ސްޓޫޑިއޯސްއާ ގުޅިގެން ވެސް މަސައްކަތް ކުރަން ޖެހޭ ފަހަރު ވެސް އާދޭ. އެހެންވީމަ މި ބުނީ އެ ލިބޭ އެއްޗެއް ބޮޑުވާނެ، އެކަމަކު މަޑުމަޑުން އެ ސްޓެޕް ބައި ސްޓެޕް ހަމަ ކުރި އަރައިގެން އެކަންތައް ވާނެ. ސޯ މި ބުނާ އަގު ކަނޑައެޅުމުގަ ވަރަށް ބޮޑަށް ވިސްނަން އަނެއް އެއީ ކޮން ކަހަލަ ބިޒްނަސްއެއްތޯ، ކިހާ ވަރަކަށް ކުރި އަރާފަ އޮތް ބިޒްނަސްއެއްތޯ. ދެން އެވްރެޖްކޮށް މިހާރު ސައިފް ކޮންޓެންޓް މި ހަދާދެނީ 5000 ރުފިޔާ. That is the standard. އެކަމަކު ހަމަ މި ދެންނެވިހެން ނެގޯޝިއޭޓް ކުރެވޭނެ، ވާހަކަ ދެއްކޭނެ. ދެން އެ ކުރަންޖެހޭ މަސައްކަތަށް ބަލާފަ އެއްވަރަށް އަގު ބޮޑުވުން ވެސް އެކަށީގެންވޭ، ނުވަތަ އެއްވަރަށް އަގު ކުޑަވުން ވެސް އެކަށީގެންވޭ. ދެން ބައެއް ކަހަލަ ބިޒްނަސްތަކުން އެބޭފުޅުންގެ ޕްރޮޑަކްޓް އަޅުގަނޑަށް ދީފަ ވީޑިއޯ އެބަ ހަދުވާ، ހަދުވާ ކަމުގަ ވަންޏާމުން ވެސް އަގަށް ހަމަ ބަދަލެއް އަންނާނެ. ދެން ބޮޑެތި ޕްރޮޖެކްޓްތައް އެބަ ނަގަން ހަމަ ބައެއް ފަހަރު މި މަންތްލީ ބޭސިސް ވެސް. ސޯ އޭރަށް އަނެއްކާވެސް ވީޑިއޯ، ޕަރ ވީޑިއޯގެ އަގު ކުޑަވާނެ. އެކަމަކު މަންތްލީ ލިބޭ އެއްޗެއް ބޮޑުވާނެ. އެކަހަލަ ގޮތަކަށް މަސައްކަތް. ދެން އަދި އަޅުގަނޑު ގަބޫލުކުރާ ވަރަށް ބޮޑު ކަމެއް އޮވޭ. އެއީ މިސާލަކަށް މިހާރު ބޮޑު އޯޑިއެންސެއް ސައިފަށް ލިބިފަ މި އޮންނަނީ. އެހެންވީމަ ހަދާ ކޮންމެ ވީޑިއޯއެއް ގަބޫލެއް ނުކުރަން ކޮންމެހެން އެއީ އޭގެން އާމްދަނީއެއް ހޯދަން ހަދަން ޖެހޭނެ ވީޑިއޯއެއް ކަމަކަށް. މިސާލަކަށް ބައެއް ކަހަލަ ޕަބްލިކް އެނައުންސްމަންޓް ކަހަލަ މުހިއްމު ކަންތައްތައް، މިސާލަކަށް މޫސުމީ މި އަންނަ އެކި ކަހަލަ މި ބަދަލުތަކާ ހެދި ދުއްވުމާ، ކަނޑުދަތުރުފަތުރު ކުރުމާ، މިކަހަލަ ކަންކަމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންކަން ބުނެދީފަ ވެސް ބައެއް ފަހަރު އެބަ ވީޑިއޯ ހަދަން. އެއީކީ ކޮންމެހެން އެއްވެސް ބަޔަކު ޕޭ ކުރާތީކީ ހަދާ ވީޑިއޯ ނޫން. އެކަމަކު އަޅުގަނޑުގެ އޯޑިއެންސެއް އޮންނާތީ އެކަހަލަ މުހިއްމު މެސެޖުތައް އިތުރަށް ބޮޑު އޯޑިއެންސަކަށް ޕާސް ކުރުމުގެ ގޮތުން އެކަހަލަ ވީޑިއޯ ހަދަން. ދެން އަދި ހަމަ މިސާލަކަށް އަމިއްލައަށް މި ތަންތަނަށް މިހެން ދަތުރުކޮށްލާ ހަދާއިރުގަސް ބައެއް ފަހަރު ވްލޮގް ކަހަލަ ވީޑިއޯތައް ހަދަން. އެވެސް ހަމަ މި އިންކަމެއް ނުލިބުނު ކަމުގަ ވެސް ހަމަ އޯޑިއެންސް ފޫހި ފިލުވާލަދޭން ރަނގަޅު ކޮންޓެންޓްތަކެއް ހެދުމުގެ މަގްސަދުގަ ހަމަ ހަދާ ވީޑިއޯތައް. ދެން އޭގަ ހަމަ ތި ފާހަގަކުރި ގޮތަށް މި ބައެއް ފަހަރު ހިލޭ ހަދާދޭ ފަހަރުތައް ވެސް އެބަ އާދޭ، އިޖްތިމާޢީ ޒިންމާގެ ދަށުން ވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރާ މަންޒަރު އަޅުގަނޑަށް ފެނޭ ދެއްތޯ؟ އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިޒް؟ 1 އިޔަރ އެނިވަރސަރީ ސޭލް މި މަހުގެ 7 ވަނަ ދުވަހުން ފެށިގެން 14 ވަނަ ދުވަހާ ހަމަޔަށް ތިބޭފުޅުން ކުރައްވާ ވިޔަފާރިން 5%ގެ ޑިސްކައުންޓެއް ލިބޭނެ. ހާދަ މީރު އިނގޭ މޭ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ގައިޒް؟ މިއޮތީ ކިންޑަ ބުއޭނޯގެ ޑާކް ޗޮކްލެޓް ބޮޑު ޕެކޭޖެއް އިނގޭ. ސައިފަށް މީގެ ކޭހެއް ލިބިފަ މިއޮތީ. ކިންޑަ ބުއޭނޯއަކީ ކުޑަކުދިންނަށް ހާއްސަ ޗޮކްލެޓެއް ގޮތުގަ މީހުން ހީކޮށްފާނެ. އެކަމަކު އަހަރުމެން ބޮޑެތި މީހުންނަސް ހަމަ ވަރަށް ލައިކްވާ އެއްޗެއް މީ. އޭއައިގެ ޒަމާން، ފަސޭހަ ޒަމާން. އައްސަލާމު ޢަލައިކުމް، ކޮބާ ގައިސް؟ އައްސަލާމު ޢަލައިކުމް، ކޮބާ ގައިސް؟ އައްސަލާމު ޢަލައިކުމް، ކޮބާ ގައިސް؟ މިއުޅެނީ ވެސް ވަރަށް ސަޅި އެއްޗެއްގެ ވާހަކަ ދައްކަން އިނގޭ. ޒީރޯ ލިންކް. ޒީރޯ ލިންކަކީ ތިބޭފުޅުންނަށް ވަރަށް ހާއްސަކޮށް ހުޅުމާލެ ކޮޅުން ވެސް މާލެ ކޮޅުން ވެސް ރަހަތައް ހަމަ އެއްގޮތް. އައްސަލާމު ޢަލައިކުމް، ކޮބާ ގައިސް؟ މިހާތަނަށް އެންމެނަށް އިނގޭނެ ޝަވަރމާށީގެ ގިނަ އެއްޗެހީގެ ރަހަތައް، އެ ރަހަތަކީ ކަމުދާ ދިވެހިންނަށް ސަޅި ރަހަތަކެއްކަން. ކޮންޓެންޓް ކްރިއޭޝަން ދެން މި ފާހަގަކޮށްލެވެނީ ހަމަ އެންމެ ފުރަތަމަ އަރާފަ ބޮންތީގެ ނޫން ހިފޭނެ. މި ހަމަ އެކުއްޖެއްގެ ކެރިއަރ ބިލްޑް ކުރަމުން މަޑުމަޑުން ދާ ކަހަލަ މަސައްކަތެއް ގޮތަށް މި ފާހަގަކޮށްލެވެނީ. ނިންމާލުމުގެ ގޮތުން ސައިފް ކޮން ކަހަލަ ކަންކަމެއްތޯ ފާހަގަކޮށްލަވާނީ؟ ތި ވާހަކަ ކުޑަކޮށް ގުޅުވާލާފަ މި ކުއްލިއަކަށް ލިބިދާނެ މި މަޝްހޫރު ކަމެއް ނުވަތަ މި ހެދޭ އެންމެ ވީޑިއޯއަކުން ވެސް ވަރަށް ބޮޑަށް ވައިރަލް ވެގެން ހިނގާދާނެ. އެކަމަކު އޭތި މެއިންޓެއިން ކުރުން ސައިފް ކުރިން މި ބުނިހެން ހަމަ އެންމެ މުހިއްމު ކަމަކަށް ވާނެ. ސޯ ކޮންޓިނިއަސްލީ، ކޮންސިސްޓެންޓްލީ އެ މަސައްކަތް ކުރުން އެއީ މި ދާއިރާގަ މި ކުރިއަށްދިއުމަށް އެޅޭނެ މި މުހިއްމު ފިޔަވަޅަކަށް ވާނީ. ދެން އަނެއްކަމަކީ ހަމަ ކިތަންމެ އާދައިގެކޮށް ފެށިކަމުގަ ވިޔަސް ހަމަ ކުރިއަށް އެރޭނެ މި ދެންނެވި ޑިސިޕްލިން އެކުއްޖެއްގެ ގައިގަ ހުރިކަމުގަ ވަންޏާމު. އެހެންވީމަ ދެން އަލަށް މި ދާއިރާއިން ނިކުންނަ ކުއްޖަކަށް ހަމަ ދޭން އޮތް ނަސޭހަތަކީ މި އެ ކުއްޖަކު އެ ކުރަން ބޭނުންވާ ކަމެއް ކަމުގަ ވަންޏާމު ހަމަ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އެއީ މިސާލަކަށް ސައިފަށް ބެލިކަމުގަ ވިޔަސް ހަމަ ވަރަށް ދަށުން ފަށައިގެންނޭ މިހާ ހިސާބަށް އައިސް މިހިރީ. ދެން އިރާދަކުރެއްވިއްޔާ މިހާރު ހަމަ ފުދޭވަރަކަށް ރަނގަޅު އިންކަމެއް ވެސް މިކަމުން އަޅުގަނޑަށް ލިބޭ. އެހެންވީމަ ހަމަ މި ކޮންމެ ކުއްޖަކަސް ހޯދޭނެ. އެހެންވީމަ އެ މަސައްކަތް އެގޮތަށް ކުރާށޭ. ދެން ހަމަ ވަރަށް ގިނަ ކުދިން އަޅުގަނޑަށް މެސެޖް ކޮށްފަވެސް ހުންނާނެ ސޯޝަލް މީޑިއާގަ މިސާލަކަށް އެއްޗަކަށް އަޑުއަޅާނީ ކިހިނެއްހޭ، ކިހިނެއްހޭ ތިމަންނަ ވާހަކަ ދައްކަންވީ، ކޮންޓެންޓް ކްރިއޭޓް ކުރާ ހިތްވޭ، ކިހިނެއްހޭ މި ދާއިރާއިން ކުރިއަށް ދާނީ. އެހެންވީމަ އެކަހަލަ ވަރަށް ގިނަ މެސެޖްތަކަށް ރިޕްލައި ވެސް ކޮށްފަ ހުންނާނެ. އެހެންވީމަ ހަމަ ރީޗް އައުޓް ވެސް ވެވޭނެ ސައިފަށް. ހަމަ ވާހަކަ ދައްކާލަން ބޭނުން، މި ކަހަލަ ކަމަކާ ޑިސްކަސް ކޮށްލަން ބޭނުން ވިޔާމުން ހަމަ އެ ފުރުސަތު ވެސް އޮންނާނެ. އެހެންވީމަ އެއީ އަނެއް އެޑްވައިސަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހަމަ ރާއްޖޭގަ މި ތިބި ފާހަގަކޮށްލެވޭ ކޮންޓެންޓް ކްރިއޭޓަރސްތަކުގެ ތެރެއިން ވެސް ހަމަ ވަރަށް މި އަހުލާގު، މަސައްކަތުގެ އަހުލާގު ރަނގަޅު. ދެން ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މި ސޯޝަލް މީޑިއާ ބަލާލާއިރު ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ މި ޕޮޒިޓިވް ފީޑްބެކް ލިބޭ އެއްފަރާތެއް ގޮތުގަ ސައިފް ފާހަގަކުރަނީ އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން އެދެނީ މުސްތަގްބަލުގެ ކާމިޔާބީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކައި. ޝުކުރިއްޔާ. ވިޔަފާރީގެ ދުނިޔެއިން ހަމަ އަޅުމެން އެކި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެމުން ދާއިރު، މި ހަފްތާގަ ހަމަ ރާއްޖޭން ބޭރުން ފާހަގަކޮށްލެވޭ ވިޔަފާރިއަކަށް އަޅުމެން ބަލާލާނެ. އެގޮތުން މި ހަފްތާގަ މި ބަލާލަނީ އެޕަލް ކުންފުންޏަށް. އާދެ، އެޕަލް ކުންފުނި މި ފާހަގަކުރެވެނީ ކޮލިޓީއަށް ވަރަށް ސަމާލުކަން ދޭ ކުންފުންޏެއް ގޮތުގައި. އުފައްދާ ކޮންމެ ޕްރޮޑަކްޓަކީ، މާކެޓަށް ދޫކޮށްލާ ކޮންމެ ޕްރޮޑަކްޓަކީ ވަރަށް ކޮލިޓީ ޕްރޮޑަކްޓެއް. އެކަން ހަމަ ގައިމުވެސް އެޕަލް ބޭނުންކުރައްވާ ފަރާތްތަކަށް، އެޕަލްގެ ޕްރޮޑަކްޓްތައް ބޭނުންކުރައްވާ ފަރާތްތަކަށް ވަރަށް ރަނގަޅަށް އިނގޭނެ. އެނޫން ފަރާތްތަކުން ވެސް ހަމަ ގަބޫލުކުރާ ހަގީގަތެއް މި ހަގީގަތަކީ. ދެން އެޕަލްގެ ކާމިޔާބީއަށް އަޅުމެން ބަލާލާއިރު، އެޕަލްގެ ކާމިޔާބީގެ އެންމެ ބޮޑު އެއް ސިއްރަކީ މި ސްޓީވް ޖޮބްސް ތައާރަފް ކުރި ޑައިރެކްޓްލީ ރެސްޕޮންސިބަލް އިންޑިވިޖުއަލް، DRI މި މޮޑެލް. އެހެން. DRI މި މޮޑެލް ބޭނުން ކުރެވިދާނެ ހަމަ ކިތަންމެ ކުޑަ ކުންފުންޏަކަށް ވެސް އިނގޭތޯ. ކާމިޔާބީ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ މިފަދަ މޮޑެލްތައް ނަކަލް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވިޔަފާރިތަކަށް ވެސް ދުނިޔޭގެ ބޮޑެތި ކުންފުނިތަކުގެ މިފަދަ ކާމިޔާބު މޮޑެލްތައް ނަކަލް ކޮށްގެން ކުރިއަށް ދިއުމަށްޓަކާ އަޅުގަނޑުމެން މި މައުލޫމާތުތައް މި ގެނެސްދެނީ. އާދެ، އެޕަލް ކުންފުންޏަކީ ދެން މި ހަމަ ވަރަށް ވަރުގަދަ އެކޯ ސިސްޓަމެއް ވެސް އޮންނަ ކުންފުންޏެއްކަން ފާހަގަކޮށްލެވޭ. މި ހަފްތާގަ އަޅުމެން ރާއްޖޭން ބޭރުން ފާހަގަކޮށްލެވޭ ކުންފުންޏަކަށް މި ގެނެސްދެނީ އެޕަލްއާ ބެހޭ ހާއްސަ ރިޕޯޓެއް. އެޕަލް ކުންފުންޏަކީ ދުނިޔޭގެ ވިޔަފާރީގެ ތާރީހުގަވެސް އެންމެ ކާމިޔާބު އެއް ސަކްސެސް ސްޓޯރީގެ ގޮތުގަ ބެލެވޭ ކުންފުންޏެއް. ސީއެންބީސީގެ އެންމެ ފަހުގެ ޚަބަރުތަކުގަ ވާގޮތުން، މައިކްރޯޗިޕް އުފައްދާ އެންވީޑިއާ ކުންފުނި ފަހަތަށް ޖައްސާލުމަށްފަހު، އެޕަލްއިން ވަނީ ދުނިޔޭގެ އެންމެ އަގުބޮޑު ކުންފުނީގެ މަޤާމް އަލުން ހޯދާފަ. އާޓިފިޝަލް އިންޓެލިޖެންސް، އޭއައިގެ އިންފްރާސްޓްރަކްޗަރާ ޗިޕްތަކަށް އެންވީޑިއާއިން ބޮޑެތި ޚަރަދުތަކެއް ކުރަމުންދިޔަ ނަމަވެސް، އެޕަލްއިން އިސްކަންދިނީ އަމިއްލަ އީކޯސިސްޓަމް ވަރުގަދަކޮށް، ކަސްޓަމަރުންގެ އިތުބާރު ދެމެހެއްޓުމަށް. މީ ދުނިޔޭގެ ބާޒާރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނައިރުވެސް، ސީދާ ކަސްޓަމަރުންގެ ބޭނުންތަކަށް ސަމާލުކަން ދީގެން، ދެމެހެއްޓެނިވި ކުރިއެރުމެއް ހޯދިދާނެކަން ސާބިތުކޮށްދޭ މިސާލެއް. އެޕަލްގެ ކާމިޔާބީން ދަސްވާ އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ، ޕްރޮޑަކްޓްތަކުގެ ފެންވަރާ ބޭނުންކުރަން ފަސޭހަކަމަށް ކުންފުނި ސަމާލުކަން ދިނުމުގެ މުހިއްމުކަން. ގިނަ އުފެއްދުންތަކެއް މާކެޓަށް ނެރުމުގެ ބަދަލުގަ އެޕަލްއިން އަބަދުވެސް މަސައްކަތް ކުރަނީ، ނެރޭ މަދު އުފެއްދުންތަކަކީވެސް އެންމެ ފުރިހަމަ، އިތުބާރު ހިފޭ ތަކެއްޗަށް ހެދުމަށް. މީގެ އިތުރުން، އަމިއްލަ ހާޑްވެއާއާ ސޮފްޓްވެއާ އެކުލެވޭ ވަރުގަދަ އީކޯ ސިސްޓަމެއް ބިނާކުރުމުގެ ސަބަބުން، ކަސްޓަމަރ ލޯޔަލްޓީ ނުވަތަ ކަސްޓަމަރުންގެ މެދުގަ އެޕަލްގެ އުފެއްދުންތަކަށް އޮންނަ ވަފާތެރިކަން ވަނީ ވަރަށް ބޮޑަށް އިތުރުވެފަ. އެޕަލްގެ މަސައްކަތުގެ ސަޤާފަތާ ކޯޕަރޭޓް އުސޫލުތަކަށް ބަލާއިރު، އެ ކުންފުނީގަ ބޭނުންކުރާ އެންމެ އިންގިލާބީ އެއް މޮޑެލްއަކީ ޑައިރެކްޓްލީ ރެސްޕޮންސިބަލް އިންޑިވިޖުއަލް، ޑީއާރްއައިގެ އުސޫލް. އެޕަލްގެ ބާނީ ސްޓީވް ޖޮބްސް އެޕަލްއާ އަލުން ގުޅުނު ހިސާބުން ތައާރަފްކުރި މި އުސޫލަކީ، ކުންފުނިތަކުގަ މަސައްކަތުގެ ޒިންމާ ވަކި މީހަކު ނެގުމެއް ނެތި، އެކި ދިމަދިމާޔަށް ބެހިގެންދާ މައްސަލަޔަށް ދާއިމީ ހައްލެއް ހޯދާދިން އުސޫލެއް. އާއްމުކޮށް މި ހުންނަ އާދައިގެ ކޮމިޓީ މޮޑެލްތަކުގަ އެންމެން ޒިންމާވާނެ ކަމަށް ބުނެފަ އޮތަސް، ހަގީގަތުގަ އެއްވެސް މީހަކު ސީދާ ޒިންމާ ނުނަގާ މައްސަލަ ވަރަށް ގިނައިން ދިމާވޭ. ނަމަވެސް، އެޕަލްގެ މި މޮޑެލުން ކޮންމެ މަޝްރޫއަކަށް ނުވަތަ މީޓިންއެއްގެ ކޮންމެ އެޖެންޑާ އައިޓަމަކަށް ސީދާ ޒިންމާވާނެ ކޮންމެވެސް އެކަކު ކަނޑައަޅާ. މީ ކޮންމެހެން އެ ހުރިހާ މަސައްކަތެއް އަމިއްލައަށް ކުރާ މީހާޔަށް ވާކަށް ނުޖެހޭ. އަދި ކޮންމެހެން އެންމެ އިސް މެނޭޖަރަކަށް ވާކަށް ވެސް ނުޖެހޭ. ނަމަވެސް، އެ މަސައްކަތެއް ގަޑިއަށް ނިންމާ، ފެންވަރު ނަގަހައްޓާ ދެމެހެއްޓުމާ، ތަފާތު ޓީމްތައް ގުޅުވާދީ، އެކަމާ ގުޅޭ ފަހުގެ ނިންމުންތައް ނިންމުމުގެ ފުރިހަމަ ބާރާ ޒިންމާ އޮންނަ ސީދާ ފަރުދީ ހިންގުންތެރިޔާއަކީ އެއްކަލަ ޑީއާރްއައިގެ ގޮތުގަ ހުންނަ ފަރާތް. މީގެ އިތުރުން އެޕަލްގަ ޑީއާރްއައިއަކު ކަނޑައެޅުމުން އޭނާޔަށް ނިންމުންތައް ނިންމުމުގެ ފުރިހަމަ ބާރުދީ، ނާކާމިޔާބީތަކުން ވެސް ދަސްކުރުމަށްޓަކާ ރައްކާތެރި މާހައުލެއް ފޯރުކޮށްދޭ. މި މޮޑެލް އަމަލީ ގޮތުން ތަންފީޒު ކުރާނެ ގޮތުގެ މިސާލަކަށް ބަލާލަމާ. ދިވެހިރާއްޖޭގެ ކުންފުންޏަކުން އާ މޯބައިލް އެޕްލިކޭޝަނެއް ނެރެން އުޅޭ ހާލަތެއްގަ އާއްމު އުސޫލަކީ އެޕް ނެރުމާ ބެހޭ ކޮމިޓީއެއް ހަދާ، އެ ކޮމިޓީއަށް ހުރިހާ ކަމެއް ދޫކޮށްލުން. މީގެ ނަތީޖާއަކަށް ވަނީ އެޕްލިކޭޝަންގެ ޑިޒައިން ލަސްވުމުން އައިޓީ ޓީމުން މާކެޓިން ޓީމް ގޯސްކުރުމާ، ކަމެއް ނުބައިކޮށް ހިނގައިގެން ސުވާލު ކުރުމުން އެކަކު އަނެކަކަށް އިނގިލި ދިއްކުރުން. ނަމަވެސް، ޑީއާރްއައި މޮޑެލްގެ ދަށުން އެޕްލިކޭޝަން ނެރުމުގެ މުޅި މަޝްރޫއަށް ސީދާ ޒިންމާވާ ޑީއާރްއައިއެއްގެ ގޮތުގަ ވަކި މުވައްޒަފަކު، މިސާލަކަށް ޖޫނިއަ ޕްރޮޖެކްޓް އޮފިސަރެއް ކަނޑައަޅާ. އެޕްލިކޭޝަންގެ ކޯޑު ލިޔާނީ އައިޓީން، އަދި އިޝްތިހާރު ކުރާނީ މާކެޓިން ޓީމުން ކަމުގަ ވިޔަސް، މުޅި އެޕްލިކޭޝަން ކަނޑައެޅިފަވާ ތާރީޚަށް ފެންވަރު ރަނގަޅުކޮށް ނެރުމާ ގުޅޭ އެންމެ ފަހުގެ ނިންމުންތައް ނިންމާ، އެކަންކަމަށް ޖަވާބުދާރީވާނީ ސީދާ އެ ޑީއާރްއައިއިން. މި މޮޑެލްގެ ސަބަބުން ކުންފުނީގެ މަސައްކަތުގެ ދުވެލި އަވަސްވެގެންދޭ. ޕްރޮޖެކްޓްގެ ކަމެއްގަ މައްސަލައެއް ޖެހިގެން އުޅޭއިރު، އެޕަލްގެ މީޓިންގްތަކުގަ މިކަމުގެ ޑީއާރްއައިއަކީ ކާކު؟ މި ސުވާލުކޮށް، އެކަމަށް ސީދާ ޖަވާބުދާރީވާނެ މީހަކު ހުރޭ. މިއީ ދިވެހިރާއްޖޭގެ ކުންފުނިތަކާ، ސަރުކާރުގެ މުއައްސަސާތަކާ، އަމިއްލަ ވިޔަފާރިތަކަށްވެސް ނުހަނު މުހިއްމު ފިލާވަޅެއް. އެޕަލުން ބޭނުންކުރާ މި ނަމޫނާ އުސޫލު ރާއްޖޭގެ މަސައްކަތުގެ މާހައުލުގަ ބޭނުންކުރަން ފެށުމުން، ކޮންމެ ކަމަކަށް ސީދާ ޒިންމާވާނެ މީހަކު އެނގި، މަސައްކަތުގެ ފެންވަރު ރަނގަޅުވެ، އަވަހަށް އަދި ނަތީޖާ ނެރެދެނިވި ސަޤާފަތެއް އަށަގެންނެވިދާނެ. ވަރަށް ޝައުގުވެރި ރިޕޯޓަކަށް ފަހު ދެން އަޅުމެން ހަމަ މި ބަލާލަނީ ރާއްޖޭގެ މާހައުލުން ފާހަގަކޮށްލެވޭ ހާއްސަ މި ހަރަކާތަކަށް. އެހެންނު؟ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި ބޭއްވޭ ތަފާތު ވިޔަފާރީގެ ހަރަކާތްތަކުގެ މައުލޫމާތުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭއިރު، މި ދުވަސްވަރު މި ކުރިއަށްދަނީ ލިވިން އެކްސްޕޯ. ލިވިން އެކްސްޕޯއަކީ މި ދާއިރާގެ ވިޔަފާރިތަކަށް ވެސް ހަމަ ވަރަށް ފަހި ފުރުސަތަކެއް ހުޅުވާލަދޭ އެކްސްޕޯއެއް. ޒަމާންތަކެއް ވެއްޖެ މި ފެންވަރުގަ މި ސްކޭލްގަ މި ލިވިން އެކްސްޕޯ ބޭއްވަމުންދާތާ. އަހަރަކަށްފަހު އަހަރެއް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ލިވިން އެކްސްޕޯ އިތުރަށް ފުޅާވެ، ގިނަ ވިޔަފާރިތަކުން ބައިވެރިވަމުންދާ މަންޒަރު. އަޅުމެންގެ ކްރޫ މިވަނީ ހަމަ ލިވިން އެކްސްޕޯއަށް ޒިޔާރަތްކޮށް، މި އެކްސްޕޯގެ އެކި މަންޒަރުތައް ނަގާފައި. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސް ޖެހިލަނީ މި މަންޒަރުތަކަށް. ހައިރައިޒަކީ މި އަހަރު 18 އަހަރު ވެއްޖެ ހަމަ އިވެންޓް ދާއިރާގަ މަސައްކަތް ކުރާތާ. އެހެންވެ އަނެއްހެން މިކޮޅުން ބާއްވާލާ އިވެންޓްތަކަށް ބަލާލާއިރު މޯލްޑިވްސް ލިވިން އެކްސްޕޯއަކީ ހައިރައިޒްގެ ބްރޭންޑްގެ ދަށުން އެންމެ ގިނަ ދުވަސްވީ އިވެންޓް. މިގޮތުން މިއަހަރު އަޅުގަނޑުމެން މި ބާއްވާލަނީ 14 ވަނަ އެޑިޝަން. މި އިވެންޓަކީ ހަމަ ހަތަރު ދުވަހުގެ އިވެންޓެއް. ހަމަ އޮގަސްޓް 6ކުން އޮގަސްޓް 9ކަށް ހަމަ ކޮންމެ ދުވަހަކު ހަވީރު 4ކުން ރޭގަނޑު 10ކަށް މި އިވެންޓް ކުރިއަށްދާނެ. ދެން މޯލްޑިވްސް ލިވިން އެކްސްޕޯއަކީ ހަމަ ހާއްސަކޮށް ބޯހިޔާވަހިކަމާ ގެދޮރުވެރިކަމަށް ހާއްސަކޮށްގެން ބޭއްވޭ އިވެންޓެއް. މާނަޔަކީ ހަމަ ގެދޮރާ ބޯހިޔާވަހިކަމަށް ބޭނުންވާ އެންމެހާ ހިދުމަތްތައް، މައުލޫމާތުތައް އެއް ފުރާޅެއްގެ ދަށުން މޯލްޑިވްސް ލިވިން އެކްސްޕޯއިން ލިބިގެންދާނެ. މިދިޔަ އަހަރުތަކުގެ ތަފާސް ހިސާބަށް ބަލާލާއިރު ހަމަ ކޮންމެ އަހަރަކުވެސް މޯލްޑިވްސް ލިވިން އެކްސްޕޯއަށް 8ހާހާ 10ހާހާ ދެމެދުގެ އަދަދެއްގެ މީހުން އެބަ ޒިޔާރަތް ކުރޭ. ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ ޒިޔާރަތް ކޮށްލާއިރު ހަމަ އާ ބޭފުޅުން ވެސް އާ އެގްޒިބިޓަރސް ވެސް އެބަ ދިމާވެގެން ދޭ. އެހެންވެ ވަރަށް ބައިވަރު މައުލޫމާތު ލިބިގެން ދާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު މި ކުރެވެނީ ރާއްޖޭގެ ރިއަލް އެސްޓޭޓް މި ދާއިރާއާ ބެހޭގޮތުން. އަދި މީގެ އިތުރުން ހަމަ ރާއްޖޭން ބޭރުގެ އެއްބައި ގައުމުތަކުން ވެސް އެބަ ހަމަ ކޮންމެ އަހަރަކު ބައިވެރިވަމުން ދޭ މި އިވެންޓަކަށް. މީ ލިއޯ ހޯމް. އަޅުގަނޑުމެންގެ ޝޯރޫމް އިންނާނީ ފޭސް 2 ވިނަރެސް ޓަވަރ އެކެއްގެ ތިރީގަ. ދެން އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ވިއްކަމުން ދަނީ އައިޓަން ބްރޭންޑްގެ އޭސީ. މި އޭސީއަކީ އަޅުގަނޑުމެން އޮތޮރައިޒް ޑިސްޓްރިބިއުޓަރ ނަގާފަ އިންނަ އޭސީއެއް. މީގެ އެޑްވާންޓޭޖަކީ އަޅުގަނޑުމެން އަތުގެ އޭސީގެ ހުރިހާ ސްޕެއާ ޕާޓްސް ލިބެން ހުރުން. ދެން އަޅުގަނޑުމެން ވިއްކަނީ އިންޓަރނޭޝަނަލް ބްރޭންޑް ވަރމޯރާ ޓައިލްސް. ވަރމޯރާ ޓައިލްސްގަ އަޅުގަނޑުމެން އެކި ސައިޒް އަޅުގަނޑުމެން އަތުން ލިބެން ހުންނާނެ 300 ބައި 300 އޭގެ ހުރިހާ ސީރީޒްތަކެއް. ދެން އޭގެ އިތުރަށް ކައުންޓަރ ޓޮޕް ވެސް ލިބެން ހުންނާނެ، ކިޗަންގެ ހުރިހާ އެސެސަރީސްތަކެއް ވެސް ލިބެން ހުންނާނެ. ދެން އަޅުގަނޑުމެން ވިއްކަނީ އެޓޮމްބާގް ފޭން މިތާ މަތީގަ މިހިރީ ޑިސްޕްލޭގެ. އެއީވެސް އަޅުގަނޑުމެން އޮތޮރައިޒް ޑިސްޓްރިބިއުޓަރ ނަގާފަ އިންނަ ބްރޭންޑެއް. އެހެންވީމަ ހުރިހާ ބްރޭންޑެއް ވެސް މިތަނުން ލިބިގެން ދާނެ. ދެން މީގެ އިތުރުން އެކި އެކި ޑިޒައިންތަކުގަ ޝަވަ ކިއުބިކާ، ޝަވާޔާ މި ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން އަތުން ލިބެން ހުންނާނެ. ދެން މައިގަނޑު ގޮތަށް އަޅުގަނޑުމެން ވަރަށް ތަރުހީބު އެބަ ލިބޭ އަޅުގަނޑުމެންގެ މި ތިން ބްރޭންޑް އަންނަ ކަސްޓަމަރސްގެ ފަރާތުން. We are providing luxury apartment. Currently, we have these four types of apartment, including 1+1, 2, 2+1, 3+1. It's going well. A lot of customer, they are asking the availabilities, handover date, and then some certain payment details. މި ލިންކް ސާވްގެ ސްޓޯލް. ދެން މި ސްޓޯލުން މިހާރު މި ތިކޮޅަށް ފެންނާނެ މި ހިކްވިޝަންއާ އެސްވިޒްއާ އަކާރާ މިވަގުތު އަޅުގަނޑުމެން މި ޝޯކޭސް މި ކޮށްލަނީ. ދެން އަކާރާއަކީ ބޮޑަށް މި ހޯމް އޮޓޮމޭޝަން ސޮލިއުޝަންސްތަކަށް ހާއްސަ ބްރޭންޑެއް. ދެން އެސްވިޒްގަ ބޮޑަށް މި ހުންނަނީ ހޯމް އޮޓޮމޭޝަންގެ އިތުރަށް ކެމެރާޔާ ބޭބީ ސެކިއުރިޓީ މިކަހަލަ އެއްޗެހިތައް މި ޕްރޮވައިޑް ކޮށްދެނީ. ހަމަ ވަރަށް ރަނގަޅަށް އިނގޭ މިދަނީ. ކޮންމެ އަހަރެކޭ ވެސް ހަމަ އެއްގޮތަށް ކޮންމެ ބުރަކު ވެސް ލިވިން އެކްސްޕޯގެ ބައިވެރިވެލައިގެން މިއުޅެނީ. ހަމަ އެންމެން ވެސް ވަރަށް ލޯބިވާ، އެންމެން ވަރަށް ގަޔާވާ ބްރޭންޑެއް ދޯ މީ. ސޯ ސްޕިން ހަމަ ވަރަށް ވަރަށް ރަނގަޅަށް މިދަނީ. ސަންގްލާސް، ވޮލެޓެއް ނޫނީ އެކްސެސަރީއެއް ގޮތުގަ ބޭނުންކުރާ ކޮންމެ އެއްޗެއް ބޭނުންވިޔަސް ވެސް އެ ހޯދަންޏާމު ތޫލަން އަންނާށޭ ދޯ. އެ ކޮންމެ ކަހަލަ އެއްޗެއް ވިޔަސް ލިބެން ހުންނާނެ އިންޝާﷲ. މީ އެޓޯލް ގްލޯ އެމްވީ. އަޅުގަނޑުމެން މި އެކްސްޕޯގަ އެޓޯލް ގްލޯ އަލަށް މި ލޯންޗް ކުރީ. ދެން we are specialized in candles, hand bought candles. އެއީ ހަމަ އަޅުގަނޑުމެން އަމިއްލައަށް ދިވެހި ރާއްޖޭގަ އަޅުގަނޑުމެން އުފައްދާ އުފެއްދުމެއް. އެންމެ ފުރަތަމަ މި އަޅުގަނޑުމެންގެ މިތާ އަނެއް ޖާސްގަ ހުންނަ ކެންޑަލްސް އެކި ސެވަން ސެންޓެޑް ޖާސް އުޅޭނެ. އެ ހަމަ ކޮންމެ ޖާއަކީ ސެވަން ޑިފަރެންޓް ފްރެގްރެންސެއް ހުންނަ ޖާއެއް. ދެން އޭގެ ފަހުން ދެން އުޅެނީ އެކި ވައްތަރުގެ ކެންޑަލްސް، ކުދި ކުދި ކެންޑަލްސް. ދެން މި ފްލާވަރ ބޮކޭސްއާ ފްލާވަރސްގަ މިހިރަ އެއްޗެހި މީ އަނެއް ބާނަރސްގަ ބެހެއްޓޭ ގޮތަށް ހަމަ އެ އަނެއް ބާނަރ މަތީ ބޭންދީމަ ރޯވާއިރުގަ ދެން ހަމަ އޭގެ ވަސް ވަރަށް ގަދައަށް ހިފާލާނެ. ދެން މިހިރީ އަސްލު ކެންޑަލްސް އެއް ނޫން، މީ އަނެއް ވެކްސް ބާސް، ސެންޓެޑް ވެކްސް ބާސް. އަނެއް ވަރަށް ރަނގަޅު ވާނެ އަލަމާރި ތެރޭގަ ބަހައްޓާލީމަ ހަމަ ހެދުންތަކުގަ ވަރަށް މީރު ވަސް ހިފާލާ. ދެން ބައެއް ބޭފުޅުން ޕްރިފަރ ކުރައްވާ ކާރުގަ ވެސް ބަހައްޓަން ހަމަ އެގޮތަށް. ދެން އަޅުގަނޑުމެން އެންމެން މި ހުރިހާ ވަރކް މި ކުރަނީ ހަމަ އެންމެން އެއްކޮށް އެޒް އަ ޓީމް. ދެން ބޮޑަށް އަޅުގަނޑުމެން ކެންޑަލްސްއަށް ފޯކަސް ވެފަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ކޮންމެ މީހެއް އިންނާނެ ދެއްތޯ ކޮންމެސް އެއް ކާއެއްޗެއް ހަމަ ހަދަން އިނގޭ ގޮތަށް. އަޅުގަނޑުމެން އެންމެން ތެރެއިން ހަމަ ކޮންމެ މީހެއް ވެސް އެމީހެއްގެ ހަދަން ބޭނުންވާ ފުޑް އައިޓަމް ގެނެސް އެކްސްޕޯއެއްވީމަ، we are sharing the flavors with our customers ހަމަ. ވަރަށް ގިނަ ތަފާތު ވައްތަރުގެ އެއްޗިހި މިތަނުން ލިބޭނެ. މިތަނުން ގަހަނާގެ ބާވަތްތައް ވެސް ލިބޭ، ކާއެއްޗީގެ ބާވަތްތައް ވެސް ލިބޭ. ދެން މީ ވަރަށް އަންހެނުންނަށް ވަރަށް މި ރަނގަޅު އަސްލު ފުރުސަތެއް ހޯދާ ދިނުމުގެ ގޮތުން ވިޔަމްގެ ފަރާތުން ކޮށްދެއްވާ މަސައްކަތެއް. ވިޔަމްގެ މެމްބަރސުންނަށް މިތަނުގަ ހަމަ މިކަހަލަ ސްޓޯލްތަކުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ލިބިގެން ދާނެ. ފަހަރުގެ އެކްސްޕޯއިން ލިބޭ ވަރަށް ބައިވަރު ތަފާތު ޑްރިންކްސް. އަޅުގަނޑުމެން ބޮޑަށް ކޮފީ ހުންނާނެ. ދެން ކޮފީގެ އިތުރުން ރެޑް ބުލް މޮހީޓޯސް ވެސް ވަރަށް މަގްބޫލުވާނެ ކަސްޓަމަރުންގެ މެދުގަ. ދެން އަނެއް މާޗާ ވެސް އެކި ފްލޭވަރސް އެބަހުރި، ސްޓްރޯބެރީއާ، ބަނާނާއާ، މެންގޯއާ. ދެން އައިސް ޓީސް ވެސް، ޕީޗް އައިސް ޓީ އިޒް ވެރީ ހަމަ ވަރަށް މަގްބޫލް ޑްރިންކެއް އަޅުގަނޑުމެން. ދެން we have ދެ އައުޓްލެޓް، that is Sauced Up and then Lucy's. Lucy'sގަ ހުންނާނީ ޑްރިންކްސް and then bites also available at our outlet. ސޯސް ޓެބްގަ ހުންނާނެ ޕާސްތާސް، އެކި ވައްތަރު ވައްތަރުގެ ހަމަ ބޭނުން ވައިޓް ސޯސްއާ ރެޑް ސޯސަސް ލިބޭނެ. އެކި ވައްތަރުގެ ޕްރޮޓީން އޮޕްޝަންސް. And also you should try out ހަމަ މާޗާސްގެ ރަހަ ބަލާލަން މިކޮޅަށް. ވީ ރިކޮމެންޑް ހަމަ. އިއްޔައަކީ ހަމަ ލޯކަލް ބްރޭންޑެއް. އަޅުގަނޑުމެން މި ހަދަނީ ޕާސަނަލައިޒްޑް އެންޑް ކަސްޓަމައިޒްޑް ގިފްޓްސް ހަމަ ފޯ ޑިފަރެންޓް އޮކޭޝަންސް. ކީޗެއިންސް އެކަނި އަޅުގަނޑުމެން މި އިވެންޓަށް ހިފައިގެން އައިސް މި އުޅެނީ. އެކަމް އަޅުގަނޑުމެންގެ ޕޭޖުން އަދި ވަރަށް އަނެއް ތަފާތު އެހެން އައިޓަމްސް ވެސް ލިބޭނެ. މިސާލަކަށް ބެކް ޓު ސްކޫލްގަ ކުޑަކުދިންގެ ކަލަ ޕެންސިލް ރޯލްއަޕް ކޭސަސް އަޅުގަނޑުމެން ހަމަ ކަސްޓަމައިޒްކޮށް ނަން ޖަހާފަ ފަހާފަ ހަދާދެން. ދޯޒް އާ ހަމަ ބެސްޓް ސެލިން ޕްރޮޑަކްޓްސް. މި އަނެއް ގްރީން ހައިޑްރޮޖަން މޯލްޑިވްސް އިނގޭތޯ. އަޅުގަނޑުމެން މި އެނާޖީ، ހައިޑްރޮޖަން އެނާޖީން ކުރެވޭ ކޮންމެ ކަމެއް ކުރެވޭނެ. ދެން މި ގްރީން އިނިޝިއޭޓިވްއެއް ހައިޑްރޮޖަން ރާއްޖެ އިންޓްރޮޑިއުސް ކުރަން ވެގެން ކުރާ ކަމެއް. ދެން އަޅުގަނޑުމެންގެ ދެ ޕާޓްނަރ މި އުޅެނީ މިކޮޅުގަ. Basically, we are representing here Green Hydrogen Maldives. We are from Green Wise. We are making electrolyzer for hydrogen generation plant and as well as various applications like power generation, clean fuel production and cooking for welding machines and other applications as well. މި އަނެއް މުސްތަޤްބަލުގަ އަސްލުގަ އެނާޖީ އިންޑަސްޓްރީގަ މީތި ވާނީ އެންމެ ލީޑިން އެއްޗަކަށް. މިހާރު އެ އިނިޝިއޭޓިވް ފެށިފައި އިނީ ރާއްޖޭގަ ވެސް. މިހާރު ފެބްރުއަރީގަ ފަށައިގެން މިހާރު މި ދަނީ އަޅުގަނޑުމެން މި ޕްރެކްޓިކަލީ ދައްކާލަދެނީ މި އަސްލުގަ. އަޅުގަނޑުމެންގެ މިފަހަރު ހަމަ ޑިސްޕްލޭގަ ބޮޑަށް ދައްކާލާފަ މިހިރީ އަޅުގަނޑުމެން ހަދާފަ ހުރި މަގްސްތަކާ، ދެން އޭގެ އިތުރަށް ހަމަ ލިވިންގަ ކޮންމެ ދުވަހަކު ބޭނުން ކުރެވޭ ކަހަލަ ބާވަތްތަކުގެ ސާމާނު. ދެން އެބަ ހުރި ހަމަ މަގްސްއާ، އޭގެ އިތުރަށް ހަމަ އޭޝް ޓްރޭސް، ކޯސްޓަރސް، މެގްނެޓްސް، އެކި އޮއިލް ބަރނަރސް، އެކި ވައްތަރުގެ ޕްރޮޑަކްޓްސް މިކޮޅުން ލިބޭނެ ހަމަ. އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓްސްގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ކްލާސަސް ވެސް ނަގާދެން އެޑަލްޓްސް އެންޑް ޗިލްޑްރެންއަށް. ދެން އެކި ވައްތަރުގެ ޕްރޮގްރާމްސް ވެސް އަޅުގަނޑުމެން ހަމަ މަންތްލީ ކަހަލަ ގޮތަކަށް ބާއްވަން. We have opened new outlets here in One Central Park building. So, Angara is an Indian restaurant, a barbecue style restaurant, and we are offering 10% discount here when you reservation for next 3 days. So you can connect with us and we will offer the discount. And we have a event space also here. We have a market shop, market cafe, a coffee shop here, and even a jungle gym, a kids play area. So you can connect us and we can offer you the discounts for that also. ސޯ އަޅުގަނޑުމެން ސްޕެޝަލައިޒް ކުރަނީ ޖޮއިނަރީ އެންޑް އިންޓީރިއާގެ މަސައްކަތުގަ. ސޯ ޑިޒައިން ވެސް ކޮށްލަދެން އެންޑް ދެން ހަމަ ވަޑާންގެ މަސައްކަތް ލައިކް ފިލާ ކެފުން، އެޖް ބޭންޑް އެޅުން، މި ހުރިހާ ކަމެއް ވެސް ޕްރޮވައިޑް ކޮށްލަދެން. ދެން މިފަހަރުގެ އެކްސްޕޯއިން މި ލިބެނީ ކޮންކަހަލަ ހިދުމަތްތަކެއް؟ ސޯ މިފަހަރުގެ އެކްސްޕޯއިން އަޅުގަނޑުމެންގެ ނިއު ޕްރޮޑަކްޓް ރޭންޖެއް ވެސް އެބަ އާދޭ، އެމްއެފްސީ ބޯޑްތަކާ، މެރިން ޕްލައިވުޑްތައް ދޯ. ސޯ މި ހުރިހާ އެއްޗެއް ވެސް ޕްރޮމޯޓް ކޮށްލަދެން. We also have giveaway. ގިވްއަވޭގަ އަނެއް މި އެބަ ދެން މިކޮޅުން ހަދާފަ އިންނަ ޓޭބަލްސްތަކާ، ޗެއާސްތަކާ، ދެން ވީ އޯލްސޯ އަނެއް މި އިން ބެޑެއް ވެސް ހަދާލާފަ for the stall, so we're also giving them away. މި ހަފްތާގެ ބިޒްނަސް ސްޓޫޑިއޯ ޕްރޮގްރާމްގެ އަޅުގަނޑުމެންނަށް ވަރަށް ޝައުގުވެރި ބައިތަކަށް ބަލާލެވިއްޖެ. އެގޮތުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ރިޕޯޓްގަ ކްރިއޭޓާ އިކޮނޮމީ ނުވަތަ ޑިޖިޓަލް އިކޮނޮމީއަކަށް ރާއްޖެ ކުރާ ދަތުރުގެ މައުލޫމާތުތައް ގެނެސްދެވިއްޖެ. ތަފާސް ހިސާބުތަކެއް މި ރިޕޯޓްގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ހަމައެކަނި އަޅުގަނޑުމެން މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނީއެއް ނޫން. ދެން މި މައުލޫމާތުތަކުގެ ޒަރީއާގަ ކުރިއަށް ދެވޭނެ ގޮތުގެ އިތުރު މި ވާހަކަތަކެއް ރިޕޯޓްގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް އަޑުއިވިވަޑައިގެންފާނެ. ހަމަ އެއާއެކީގަ ވިޔަފާރިތަކަށް ހާއްސަ ސެގްމެންޓްގަ އަޅުމެން މިފަހަރު ރާއްޖޭން ބޭރު މި ބަލާލީ އެޕަލް ކުންފުންޏަށް. އެޕަލް ކުންފުނި ހަމަ މި ފާހަގަކުރެވެނީ ވަރަށް ވަރުގަދަ އުފެއްދުންތަކެއް ކޮންމެ އަހަރަކުވެސް ނެރޭ ކުންފުންޏެއްގެ ގޮތުގަ. އެހެންވީމަ މި ހާއްސަކޮށް މި ހަފްތާގެ ރިޕޯޓްގަ ސްޓީވް ޖޮބްސްގެ މި ޑީއައިއާރް މޮޑެލްގެ ވާހަކަ ގެނެސްދެވިއްޖެ. އާދެ، ސްޓީވް ޖޮބްސްގެ ހަމަ އިތުރު ކޮންސެޕްޓެއް އިނގޭތޯ މި ކަޅުކުލަ ލައިގެން މި އޭރު އޮފީހަށް ވަޑައިގެންނެވިއިރު، މި ކަޅުކުލައިގެ ހެދުންތައް ހިޔާރުކުރި ސަބަބުވެސް މި ވަރަށް ޝައުގުވެރި ވާހަކައެއް އިނގޭތޯ. މި ވަގުތު ސަލާމަތްކުރުމަށްޓަކާ ކުރެއްވި ކަމެއް ގޮތަށް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ. އިނގޭތޯ ބޭނުންކުރެއްވި އުކުޅެއް މި. ކުރިން އޮތަން އަޅުމެން ވެސް އެ އުކުޅު ބައެއް ފަރާތްތަކުން މި އިމްޕްލިމެންޓް ކޮށްފާނެ ކަންނޭނގެ. އާދެ، ވަގުތު ސަލާމަތްވާނެތޯ މި އަޅާނީ މި ކޮން ކުލައެއްގެ ބުރުގާއެއްތޯ ނޫނީ މި ކޮން ހެދުމެއްތޯ ދެއްތޯ އެ ކުލަ ހިޔާރުކުރަން އެދާ ވަގުތު ސަލާމަތްކުރުމުގެ ގޮތުން ކަޅު ކުލަ މި އެ މަސައްކަތުގަ އުޅުއްވިއިރު އިނގޭތޯ އޭރު ބޭނުން ކުރެއްވި ކަމަށް ވަނީ. ހަމަ އެއާއެކީގަ މި ހަފްތާގެ ލިވިން އެކްސްޕޯއާ ބެހޭ އެންމެ ފަހުގެ އަދާހަމަތައް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެވިއްޖެ. އާދައިގެ މަތިން ހަމަ އަޅުމެން ހިއްސާގެ ބާޒާރުގެ އަދާހަމަތައް ވެސް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެވިއްޖެ. މި ހަފްތާގެ ހާއްސަ މެހެމާން ބައިގަ މި ގެނެސްދެނީ ކޮންޓެންޓް ކްރިއޭޓާސްގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް ސައިފް. ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް އަޅުމެންނަށް ހިއްސާކޮށްދެއްވި. ހަމަ އެއާއެކީގަ ސައިފްގެ ވާހަކަތަކުން ކޮންޓެންޓް ކްރިއޭޓް ކުރަން ޝައުގުވެރިކަން ހުރި ޒުވާނުންނަށް ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ލިބިގެން ގޮއްސި. މި ހަފްތާގެސް މި ގެނެސްދެވުނު ބައިތަކަކީ މުހިއްމު މައުލޫމާތުތަކެއް ކަމަށް އަޅުމެން ޔަގީން ކުރަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ވިޔަފާރީގެ ބޮޑު މަންޒަރު ތިބޭފުޅުންނަށް ގެނެސްދޭ ޕްރޮގްރާމް. މީ ބިޒްނަސް ސްޓޫޑިއޯ.